ความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตี้ได้เปิดวิทยุ เปิดเครื่องฮับฟังรายก๋านอยู่ตังหอตังเฮือน ตังบ้านตังจอง ในเวลายามบ่ายมานี่เนาะ 3 โมงป๋าย ก็มาฟังรายก๋าน รายก๋านนี้เปิ้นก็ตั้งจื้อว่ารายก๋านสารธรรมยามบ่าย ซึ่งวันนี้วันจันทร์ บริหารเวลาฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกับป้อออกศรัทธาอยู่ 2 วันตวยกั๋นนะ วันจันทร์กับวันก๋าน วันนี้กับวันพูกเอี้ยกะ ก็ได้สรรหานานาต่างๆ เนาะ เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ในยามบ่ายนี้มันซำเตอก็กิ๋นข้าวน้ำจ๋ำข้าวตอนกั๋น หนังต๊องมันตึง หนังต๋ามันหย่อนก็หลับกั๋นไป ซำพ่องก็หลับไปนะ ก็บ่เป๋นหยังอะเนาะ บางพ่องก็ก๋างวันนี้ได้ฟังนะตุ๊เอ๋ย ไปเยียะก๋านทำงานก็ฮอมไผฮอมมัน ศรัทธาญาติโยมตังหลาย ตุ๊ลุงมีหน้าตี้นะ เปิ้นแบ่งบ่ายถวายเวลา ตุ๊ลุงก็มาเข้ารายก๋านเนี่ยนะ คนอยู่ก็ฟังไป คนบ่อยู่ก็บ่เป๋นสังนะ มาปะกั๋นวันนี้ก็ ตรงกับวันจันทร์เน่อ ศรัทธา จันทร์ตี้ 29 แล้ว สิงหาคม 2565 เข้ามานี่นะ วันนี้ก็พร่ำว่าเดือนออกขึ้นมานี่ 3 ค่ำ 12 ศรัทธาญาติโยมตังหลายเนาะ บางตี้บางแห่งเปิ้นก็กิ๋นก็ตานกั๋นไปนะ วาระโอกาสตี้ตานก๋างวัสสานะ ตานต๋ามกาละเวลา ตานต๋ามฤดูกาลนะ เดือน 12 เปิ้นตึงตานกั๋น ตานหาไจยะคะกูลเฮาเนาะ บรรพบุรุษเฮา ก่อนอื่นนั้นตุ๊ลุงก็ขอเอิ้นเอ่ยไปตังวิทยุไว้ก่อนเน่อ ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋าน ภาคต๋อนบ่าย 15 ถึง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้สายใต้ก็ฟังกั๋นไปตั้งแต่เปิ้นเล่าเข้าห่ำแล้ว ป้อน้อยทองคำ หนุ่มผาช่อ ตุ๊ลุงก็ฟังเปิ้นไปโมน ก็ขอบคุณสถานีวิทยุคลื่นวิทยุคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์นะ ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการนะ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องคลงในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ และก็ขอขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ สันป่าตองเน่อ คืนบุญตังหลาย ญาติโยมตังหลายเปิ้นก็ลิงก์ก็เกี่ยวก้องเอาสัญญาณไปออกเนาะ เปิ้นก็ได้นำเอาเสียงตุ๊ลุงนี่ไปเถิงเมืองฝาง ไปเถิงแม่แจ่มนะ คนละทวีปเลยนะ แม่แจ่มกับเมืองฝางเนี่ย เมืองลี้นี่บ่ได้ยินเตื้อ เปิ้นจะออนไลน์ เปิ้นต๋อนเจ๊าเมื่อคืนได้เมืองลี้นะ ฉะนั้นก็ฟังกั๋นไปเนาะ แก้ง่อมแก้เหงากั๋นไป ศรัทธาญาติโยม ในท่ามกลางแดดออกเป้งๆ เนาะ บ่ได้นะ แดดกล้าเนาะ แดดจ้า โอ้ย แดดนี่ก็ตากข้าวผอดนะกะ ฮู้จักข้าวผอดอะหลวง ข้าวผอด ข้าวยินนะกะ นะ แม่หนาน ก็เดี๋ยวเอาข้าวผอดใส่ไหหื้อแม่กำเด้อ ปะโต้ มันเป๋นคนเมืองคนลาวเนาะ เอ๊ะ อี่แม่ว่าข้าวผอดมันเป๋นจาใดวะเนี่ย เซาะหาไหนก็บ่ปะ เปิ้นว่าข้าวยินน่ะนะ แม่หนาน เดี๋ยวเอาป๋าใส่ ป๋าอยู่ตี้โมงอะนะ โมงก็คือของ เซาะหาไหนก็แล้ว กำยองวันละกำเนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็วันนี้มาปบมาปะกั๋นในท่ามกลางตี้ว่าแดดออก ช่วงต๋อนเจ๊าตุ๊ลุงก็ฟังรายก๋านภาคพิเศษเนาะ เปิ้นออนไลน์มาตังห้วยตองสัก ได้ยินกั๋นทั่วเถิงกั๋นนะ ในงานเปิ้นสู่ขวัญ ขวัญบายศรี หรือว่าปัดเคราะห์หล่อนำ แล้วก็สืบโหราจาต๋า ในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง โอ้ ก็คึกคักดี ศรัทธาญาติโยมตังหลาย เปิ้นก็มีก๋านทำบุญ เจริญพระพุทธมนต์ ธรรมจักกัปปวัตนสูตร ไปหื้อก๋ำลังจิตก๋ำลังใจ๋หลวงป้อเนาะ โดยเมตตาบารมีธรรมในพระเดชพระคุณต้านเจ้าคุณพระเทพรัตนนายก หลวงป้อเจ้าคุณเจ้าคณะจังหวัดละปูนนะ วัดพระธาตุหริภุญชัยวรมหาวิหาร เปิ้นก็ได้ไปปิ้นต๋นเมตตานะ ฮ้องขวัญก็นะ ปัดเคราะห์หล่อนำ หลวงป้อก็ ความจริงเปิ้นก็สบายดีแล้วนะ แต่ก็พักก๋านพักงานก่อน ก๋านเดินเหินไปนี่มันจ่องแจ่ง เปิ้นว่าเตียวจ่องแจ่งนี่นะเนาะ หื้อเปิ้นพัก พักผ่อน ก็ในนามคืนสีขาวก็ในเมตตาธรรมอาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ เปิ้นไปนอนปู้นเนาะ เปิ้นไปจ้วยก๋านจ้วยงาน โอ้ ไปนอนปู้น วันนั้นตุ๊ลุงเฮาก็ไปแล้วดู ไปแล้ว ก็ส่งกระแสเสียง ส่งกระแสจิตนี่ก็ไป รวมกับหลวงป้อตวยเน่อเนาะ ขอหลวงป้อได้ปันหอมปันหายเนาะ เป๋นกระบอกเสียงน้อมนำเอาธรรมะสู่จิตสู่ใจ๋ของบรรดาศรัทธาญาติโยม หลวงป้อเปิ้นมีไฟในก๋านเผยแผ่ธรรมนะ ตุ๊ลุงก็ฟังเปิ้นเป๋นประจ๋ำ เปิ้นว่าจะไปย่อท้อเน่อนะ เอาแต๊ๆ รายก๋านธรรมะภาคตังคืนตังสายนี่นะ เปิ้นว่าเป๋นญาณว่ะ ญาณหยังก็ญาณส่งไปเถิงบ้านเถิงจอง อี่แม่เขาได้ฟัง อี่ป้อเขาได้ มันได้ผลน่ะเนาะหลวงเนาะ ตุ๊ลุงคืนบ่ดีวันนั้นน่ะ ดินแต่ละเดือนตุ๊ลุงเดียว โอ้ อี่แม่เขาก็โทรมา ตุ๊ยามออก ฟังไหนก็ได้ ไลน์ไหนก็บ่ปะ ก็คือว่ามันก็เป๋นอุปสรรค ครั้งแล้วนี่มันฝนตกเนาะ ฝนก็ตก อินเทอร์เน็ตก็บ่ดี กะว่าบ่ได้จ่าย มันก็ มุกก็จ่ายไปแล้ว ศรัทธาญาติโยมนะ แล้วก็กำเดียวก็จะได้กล่าวข่าวสารงานบุญตวย วันนี้ตุ๊ลุงก็เลยน้อมนำมาพระธรรมเตสนาเน่อ ศรัทธาญาติโยม ตี้ได้ฮับความอนุเคราะห์เมตตาจากป้อหนานปัน แม่จันทร์ฟองเน่อ อินมาศ เปิ้นอยู่ปู๊น อยู่บ้านทาดอนชัย อำเภอแม่ทานะ เปิ้นมากับลูกตุ๊เปิ้น ในเมตตาธรรมอาจ๋ารย์พระครู อันเนี้ยนะ เปิ้นเป๋นเจ้าคณะตำบลนะ เดี๋ยวต้องกึ๊ดก่อน ตานไหว้ภายภาคหน้าเน่อ อันนี้นะ แม่ฟองฟังอยู่ก้า อันนี้เป๋นจื้อเรื่องว่า สุดอาลัยไปบ่กลับนะ ก็ว่าไปต๋ามนะ เปิ้นตานมา เฮาก็เตสน์ไป มันจะมีอยู่ 10 ผูกตวยกั๋นนะ ศรัทธา มีอยู่ 10 ผูกตวยกั๋นเน่อ แล้วก็ตุ๊ลุงก็เอามาเตสน์ไปเลย จะสามผูกเดี๋ยวนี้นะ แม่ฟองเน่อ อี่แม่เปิ้นจกสตางค์ตาน ตี้ตุ๊ลุงก็แก่ไปแล้วนะ ตี้ปี้หนานบุญ ปี้หนานบุญ 10 ผูก ผูก 20 ก็ 200 อี่แม่ขอเป๋นเจ้าภาพไปเน่อ เอาเตสน์เอาตุ๊ลุงเน่อ ตุ๊ลุงก็เอามาเตสน์เนาะ เอามาเตสน์หื้อศรัทธาได้ฟังกั๋น ในธรรมอันนี้ก็เกี่ยวกับก๋านปิ๋นก๋านต๋าย ก็ว่าไปต๋ามนั้นเนาะ ธรรมมงคลก็มีอยู่เนาะ ศรัทธาญาติโยมก็ก่อยว่าไป ปิ๋นบ่ล็อกกอกแก๊กหน่อยเด้อ นะ อ้าว แล้วก็มีศรัทธาเจ้าภาพตี้เปิ้นฝากซองมา ว่านี่ก็ไปจ้วยงานตี้วัดพระธาตุดอยหล่อ เปิ้นตานใส่ตานแตนเนาะ ก็มีแม่ชุม ชัยหมู เนี่ย ดอยหล่อก็ฮอมกั๋นเตสน์มา แม่บัวคำ อินตยศ นี่ก็อยู่บ้านดอยหล่อ รวมทำบุญตานกั๋นเตสน์ แล้วก็อุทิศบุญกุศลไว้ภายภาคหน้า ให้ดู ขอบคุณเด้อ แม่บุญศรี ปาน้อย แม่บุญศรี ปาน้อยนี่ เปิ้นก็เป๋นเจ้าภาพกั๋นเตสน์ อุทิศบุญกุศลไปหาพ่อทองคำ ขัตทา นะ ปี้หนานคำตี้เปิ้นล่วงลับดับขันธ์ไป ก็ขออนุโมทนาเด้อ เบิดก็ก่อยเอาปอน แล้วก็กลุ่มของคุณแม่ คุณแม่จันทิพย์นะ แสงทอง แม่จันทิพย์ แสงทองนี่ เปิ้นเหมารถแดงมา ก็ไปหลายวัดแล้วคืนมาเนี่ยก็มาถวายตานตี้หลวงพ่อ ก็มีไข่ มีแผวซาลาเปาเนี่ย แม่ศรีวรรณ แม่ศรีวรรณ สายวงศ์จันทร์เนี่ยเนาะ พร้อมตึงคณะเปิ้นก็ฟังตลอดอี้นะ ปุ้นเปิ้นอยู่โบกครกนะ โบกครก ตำบลท่าวังตาล อำเภอสารภี โบกครกนี่กึ๊ดใจ๋ได้ เออ โบกครกนี่ก็เดี๋ยวจะเล่าเรื่องประวัติความเป๋นมาของขนมครกนะ เปิ้นว่าขนมคนรักกั๋น แล้วมันตกไปหลายเลย เปิ้นรวมกั๋นว่าขนมครก ในกะทิกับน้องแป้ง ก็เดี๋ยวจะฟังว่าเด้อ อันนี้ก็ได้รับอนุเคราะห์ส่งมาจากคุณแม่เดือนเพ็ญ ทิมหว่างนะ แล้วก็คติธรรมแถมนะ คติธรรมยาวเหมือนกั๋นเด้อ ของคุณพี่ยุพิน หอมมาลานะ ก็เดี๋ยวต้ายรายก๋านนี่ก็จะเล่าสู่จู้กั๋นฟัง เอาว่าธรรมก่อนนะ ตุ๊ไปปากนักอะ จะว่าธรรมก่อนนะหลวงเด้อ เพราะนั้นปานฟังเด้อ แม่จันฟอง อินมาศ ฟังกั๋นตึงหลวงตึงหลายนะ ป้ออาจ๋ารย์นั่นอ้าย โอมเจ้าปี้หนานพรหมเนี่ย โธ่ เสียงเปิ้นดีเนาะ ปี้หนานพรหม วิริยะนะ เปิ้นเวนตาน ย่าเปิ้นสุมาโคตาน นิพพานัง เยนะกะลัง ลัมมัง เยนะกะสะยัง ปัณฑิโต ตัง โนมะกัง อุทเทสิตุง ธัมมามุตตะมัง ปัจจัง อาราธะนัง กะโรมะ ปู่จ๋ารย์สันไซของหน่อย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยังกิญจิ สมุทัยยะธัมมัง สัพพันตัง นิโรธาธัมมันติ สาธะโว ดูรา สัปปุริสะตังหลาย ตังสหายปี้น้องมิตรแก้วป้องวงศ์วาน ตี้มาร่วมงานสุดท้ายในงานแจ้งย้ายมรณา ดังจักจี้เตสนาเอ่ยวาจาสาธกา ขอยกยอยกความดี มีได้สร้างกับกู้ข้างครอบครัว เป๋นคนชั่วใจ๋ใส่งานน้อยใหญ่ สังคมบ่ลอยลมลืมลา มีธรรมะเมตต๋า มีวาจาก่อเกื้อ บ่ถือเนื้อถือตั๋ว บ่เกยกั๋วและหื้อ ได้หื้อคอยหยิบยื่นหื้อแบ่งปัน มีความขยันบากบั่นใจ๋กล้ากลั่นอดทน บ่เป๋นคนเกลียดคร้าน บ่ผ่านย้านนักเบา ยึดถือเอาธรรมะเป๋นสรณะตางใจ๋ บ่ตั๋วไก๋ห่างใจ๋ห่าง มาเป๋นตั๋วอย่างตางดีแก่ปุตติปุตตาลูกเต้า ตังหน่อเนาเหลนหลานได้สืบสานตั้งมั่นถือยึดอันตางเดิน หื้อเจริญไปภายหน้า บ่ต่ำจ๊าจน บ่ต่ำต๊าตุบอับจน สัตตุจะนานั้นไส้ คนโลกไตรโลกาต่างถือมาก่อเกิดเอาก๋ำเนิดเป๋นคนต่างเววนโลกต๋าย ต๋ามกรรมได้อภัยมัน ต๋อนเกิดมานั้นเฮามาตั๋วเปล่าเดียวดาย บ่มีญิงจายผู้ใดปะเปื้อนเป๋นกู้นำปา มีก๋ายามาเปล่า คู่หัวเข่าออกมา อันเงินตราบาทไตร ใผบ่ได้นำมาติดตั๋วมาสักอย่าง ทุกคนต่างหิหา เมื่อลืมต๋ามองโลกป๊นวิปโยคเววา จากต๊องนาแม่เจ้า ป้อแม่เฝ้าตุ้มปาเลี้ยงลูกมาดูลาจ๋นใหญ่ สอนหื้อใฝ่ศึกษาแสวงหาความฮู้ไว้ ก่อกูดกิ๋นทำกิ๋น ต่างอาจินใจ๋ใจ๋ ต่างอาจินใจ๋ใจ๋หาเลี้ยงไส้อินทรีย์ จีวิตมียังอยู่ ก็ต้องสู้ต่อไป ป้องก็ตัดใจ๋ ซื้อรถเอาของสดมาขาย ตังป๋าสะวายและพริกแห้ง แจ้งบ่แจ้งก็หื้อไป ป้องก็ตัดใจ๋พรากหน้าสู้ต่อตาทาลี ขายแห้งมีก่อสร้างเป๋นลูกจ้างกรรมกร ต้องหาแรมรอนนอนเสื่อขายหยาดเหงื่อแรงงาน ก็ต้องสมสารโขดคาย ป้องก็เป๋นใต้รถเมล์ ทำทนทำเจตั้งหน้า ป้องก็ขายเสื้อผ้าและอาหารต๋ามสถานงานวัด ตลอดเถิงกาดนัดนาของถม ขายลาบขมต้มซาอดใจ๋ ถ้าดากิ๋นบ่ทวิน ตุ๊กข์ยากเหงื่อไหลพรากท่วมก๋าย ป้องก็ขายธุรกิจประกันจีวิตเมืองไทย ป้องก็ขายออนไลน์ลิ้นสินค้า เร็วบ่จ๊าตันใจ๋ทั่วเมืองไทย สลาด้าเก็บเงินต้าปลายตาง ขับรถรางเคอรี่ เหนื่อยเต๋มตี้ทนทำ ป้องก็ตากตำทำนาไร่ปลูกพืชไฮ่สินนา ปลูกพืชไฮ่สวนนาสวน แมงบงกวนกึ๊ดนาหยาด ก็ก้อยหยาดพ่นยา ป้องก็มีนา ป้องก็มีนาตื่นเจ๊าอดแต่แล้วหลับนอนหนาวอ่อนจอนคะคอย หมอกเมยย้อยใบตอง ตื่นตี 2 ออกบ้านบ่สะต้านได้นา ไปกรีดยางพาราบ่ผ่อนทน อิดอ่อนล้าอาเหนื่อยก๋ายาอ่อนล้า เป๋นลูกก๊า ธ.ก.ส. ส่งเรื่องหน่อกู้ได้ปอจ่ายใจ๊โท ทำมาทุนปอก้ำจุน คาบข้าวเลี้ยงลูกเต้า ส่งลูกเต้าได้เฮียน พ่องก็มาพากเพียรมานะบ่ลดละยาม พยายามเสริมความงามบ่สร้าง เสริมความงามบ่สว่าง เป๋นนายจ้างตัดผมอดหมองขมตรมเศร้า วิดคาบข้าวลงแรงงาย พ่องก็ไปขายลอตเตอรี่ไปถูกตี้ มีคนมีฝูงชนมากหลาย ก็ว่าบ่ว่างานต๋ายงานแต่งต่างยื้อแย่งกั๋นขาย พ่องก็โจคหลายผายโผด บุญนักโสดมาปานถูกรางวัลตี้นึ่ง ก็เป๋นคนซึ่งความจน ก็ป๊นซึ่งความจ๋นเป๋นตุ๊กข์จ๋น ป๊นตุ๊กข์จ๋นเอาไม้ พ่องก็ไปได้บวช เป๋นผนวชเป๋นสงฆ์ ใจ๋มั่นคงอยู่วัดบ่ลาลัดสิกขา หลายวาสาขวบเข้าได้เป๋นตุ๊เจ้าพระครูสอนสั่งสอนดูเถรน้อย หื้ออยู่ถ้อยฟังกำ หื้อต้องทำวัตรจานะทุกวันพระวันศีล อดอยู่กิ๋นค่ำเจ๊าสืบต่อเต้าวัดวา โปรดเมตต๋าเหนือใต้ โปรดเมตต๋าศรัทธาเหนือใต้ เสี่ยงต่อไข้โควิด ยามไปกิจนิมนต์ จ๋ำฝืนทนได้ฮับแสนกีดกับส่วงใน จักว่าได้ จักว่าไปจาติดยุคโควิด 19 ว่าใผว่าตุ๊เจ้าสบาย ผ่อเต๊อะนายป้อแม่บ้านเมืองแย่วิกฤต ทุกข์จีวิตอยู่ยาก สังคมหากเปลี่ยนไป จักไปตี้ไหนไก๋ๆ จ๋ำเป๋นได้ระวัง เอาแมสปิดจมูกหูดังตังกังปาก บ่ฮู้หากเป๋นภัย ลมหายใจ๋เข้าออกก็บ่เต็มปอดเลยหนอ หอนฮุดดังคอ อยู่อู้จ๋าหากบ่ไหล เสียงก็บ่ใสยามเมื่อ เสียงก็บ่ใสยามเมื่อสวด เหน็บมา เหน็บมาก็ปวดกิ๋นขา มีใผนาฮู้ไก๋บ่ฮู้ได้ ความในสังคมไทย มวลหมู่เกยกิ๋นอยู่รวมกั๋น เกยสุขสันต์ค่ำเจ๊า บัดนี้เฮาแปรผันนา เพราะแยกกั๋น เฮาอยู่รวมหมู่เฮาต๋าย รวมหมู่เฮาต๋าย ทุกคนมาอยู่รอด จ๋ำเป๋นจอดเกิ่งตาง สุขเลยจืดจางลางจาก บ่จ้างปากจะได้ ลางคนนั้นไป ลางคนนั้นไปตางก๋านเป๋นทหารตำรวจ ได้เป๋นผู้ตรวจคุมก๋าน พ่องก็เป๋นอาจ๋ารย์ปู๋วัด เสียงดังฟังชัด เมื่อว่าเว้นตาน เสียงกังวานเฮียกเข้า เป๋นหมอเจ้าสู่ขวัญ พ่องก็หวั่นเรียบเลาะดาตื่น เจ๊าเซาะของขาย บ่ได้ตื่นสายดังว่าเซาะของป่ามาขาย เหงื่อใคไหลย้อย หน้าเศร้าแสงแดดจ้าเคืองเข็ญ พ่องก็เป๋นนายหน้าเฝ้าร้านก๊าบริษัท กั๋นว่าคนมางัดโรงงาน เป๋น รปภ รน รอ เฝ้ากู้ค่ำเจ๊าคืนวัน พ่องก็ยืนตรวจไข้ อาชีพไท้คุณหมอ น้ำใจ๋หน่อผาเสริฐ เกิดมาเปื้อฮักษาเยียวยาหน้าคนไข้ แทบบ่ได้หลับนอน พ่องก็ตะลอนตะลอนเฝ้าฟั่ง บ่ได้นั่งยืนดู เป๋นคุณครูของจาติ บ่ได้ขาดก๋านสอน สอนเป๋นต๋อนเป๋นคาบ สอนอภิวาทวันตา สอนวิชาแก่ศิษย์นะ หื้อมันตึงอิดเหลือหลาย อาชีพหมายเฮือจาง อาชีพหมายเฮือจาง คอยสรรสร้างส่งเสริม จ้วยต่อเติมสอนศิษย์ไปทั่วทิศแดนไทย พ่องก็ไปอยู่ห่าง เป๋นลูกจ้างโรงงาน ต้องลนลานตื่นเจ๊าจากเท้าเฮา อาศัยเดินตางไปบ่ไกลบ่ไกล แดดฮ้อนไหม้ผิวกาย พ่องก็มีคนหลาย รถก็มาติดเหนื่อยแลอิด หัวใจ๋ผายเป๋นภัยบ่ฮู้เดิน ยัดอยู่ส่วนก๋านเนี่ยหรือสวรรค์ บางก็คนจุหลอกนักหนา คนขี้ลักก็หลาย ใจ๋มันหมายบ่ได้แสงสีไม้ลวงต๋า ฝุ่นควันหนามลพิษ มีใจ๊จีวิตด้วยเงิน ต้องเผชิญหื้อได้ บางวันใค่หนาวใน จ๋ำเป๋นต้องไปเนาะเจ้า จีวิตเศร้านักแก่ ต้องเทคแคร์ทุกอย่าง บ่ได้ห่างไกลนี้ พ่องก็มี พ่องก็ดี พ่องก็มาดีดสีตี๋เป่า เก็บของเก่าไปขาย พ่องก็ขายทรายหินตุ ขายพัสดุก่อสร้าง ขายปูนจ้างซีเมนต์ พ่องก็ลำเค็ญไก๋ ขอหื้อได้มาบอก ลงทุนกลับไปก่อน เอาของผ่อนมาขาย อาชีพหลายดังกล่าวล้วนแต่เล่าความจริง คนใจ๋ยิ่งจู้ผู้ต้อง ต่างต้องสู้ลงทุน เปื้อก้ำจุนปากต๊อง จ๋ำเป๋นต้องขงขวาย มีเป้าหมายแม่นมั่น เปื้อหื้ออันได้มา ซึ่งเงินตราบาทไต อันจักได้นำมาเลี้ยงจีวาตั๋วเก่า ตั้งแต่เหล่าครอบครัว หื้อบ่หื้อหนุมัวหมองไหม้ เปื้อหื้อได้อยู่ดี มอกปอมีปอกิ๋น เป๋นหื้อได้ป๊นหนี้สินปาปาน มีรถมีบ้านไร่นา มีเงินตราจื้อเสียงก็มีปอเปียง เก็บไว้เอาเป๋น เอาไว้ใจ๊ไว้กิ๋น ตุ๊กข์ยามตุ๊กข์ขินแก่ข้าว ยามแก่เฒ่าชรา ยามโรคาป่วยไข้ เอาไว้ใจ๊ฮักษา ยามหลับต๋ากล้าพาก มีเงินมากเปียงใดก็ปาไป แต่ตึกเถิงโรง ตึกโรงพยาบาล มีลูกหลานล้อมหน้าก็ส่งตึกป่าจ๊าสุสาน เป๋นสุสาน เป๋นสถานสุดท้าย จ๋ำต้องย้ายอวสาน โอ้ โอยหนอ สังขารคาบเก่าก็ไปเปล่าเดียวดาย เป๋นดินทรายฝุ่นหญ้า ลาพรากหน้ากลับก๋ายคืนสลาย แก่ธรรมชาติดินน้ำธาตุลมไฟ บ่เหลือได้สักสิ่ง จ๋ำต้องหลั่งลายิ่งต๋าคืนสู่ธรรมชาติ ก็มีด้วยประก๋านดังกล่าวมานี้แหละนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุสุดอาลัยไปบ่กลับ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยม จบไปนะ ความจริงก็มีแถมหน่อยนึ่งนะ เอาไว้เต้าอี้ก่อนเนาะ ธรรมนี่ก็เปิ้นเป๋นธรรมใหม่ แล้วก็เป๋นสมัยใหม่ ตั๋วมีพระรถคอลลี่มันน่ะ ศรัทธาก็เนาะ เปิ้นแต่งใหม่นะ คนใหม่ คิดใหม่ ทำใหม่อะ มีพระรถแครี่ ป๋าสวายก็มีอะดู ก็เลยมันเป๋นบ่าล็อกก๊อกแก๊กไปหน่อยเน่อ ก็บ่ราบเรียบสักเต้าใดเนาะ ก็ว่าไปต๋ามน้ำต๋ามธรรมเน่อ ศรัทธาญาติโยม คุกคักไปหน่อย สุมาอภัยตวย ก็เลยจบเหตุเต้าอี้ก่อน ขอบคุณเน่อ ป้อหนานปัน แม่ฟอง แม่จันฟอง อินมาศนะ เปิ้นได้ตานธรรมผูกตี้สามแล้วเน่อ แหมผูกก็ผูกตี้สี่ มันมีอยู่ 10 ผูกตวยกั๋นนะ แล้วก็เจ้าภาพก็ขอบคุณตางคณะของคุณแม่จันติ๊บ แสงทอง บ้านโบกครก ตำบลตาวังตาล อำเภอสารภี พร้อมคณะเน่อ แล้วก็แม่บัวคำ อินตยศนะ เปิ้นอยู่บ้านดอยหล่อนี่ ร่วมทำบุญเป๋นเจ้าภาพกัณฑ์เตสน์ตุ๊ลุง แล้วก็มีแม่ชุม ชัยหมู ตวยดอยหล่อเน่อ แม่ชุมเน่อ ว่าก็ปะกั๋น แล้วก็มีแม่บุญศรี ปาน้อย บ้านวังทานทองนะฮะ บ้านเนี้ยนะ แล้วก็เปิ้นตานไปหาป้อทองคำ ขัดทาเน่อ ก็ตั้งอกตั้งใจ๋เอาปอนนี่ก่อนเนาะ เดี๋ยวจะเล่านิทานนะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาปอนกั๋นแล้ว สาธุ สาธุ เอา ศรัทธาญาติโยมตังหลาย เอาปอนกั๋นเป๋นตี้เรียบร้อยเนาะ ศรัทธา วันนี้ก็เตสน์น้ำเตสน์ธรรมก็คุกคักไปหน่อยนึ่ง เพราะว่าตุ๊ลุงนี่อ่านหนังสือจ๊า แล้วก็เลยคุกคัก มันมีนาหลายหอมอย่างเจเจว่าน่ะ กั๋นทำมอก็มอนะ กั๋นทำมันขึ้นง่ายลุงง่ายก็ดี กั๋นทำมันขับกั๋นก้าวอย่างมันจะไปตี้ธรรมนะ ก็จะยากหน่อยเนาะ ต่อไปตุ๊ลุงจะเล่าอันนี้ก่อนเนาะลุงเนาะ เล่าหยังตุ๊ ตี้ไปตี้มาของขนมครก ของแม่เดือนเพ็ญ เขาถามมากั๋นเนาะ ฟังเนาะ บางพงก็ฟังกั๋นแล้วเนาะ เกยฟังละ ต๋ำนานความเป๋นมาเป๋นไปนะ ของขนมครกมันเป๋นจาใดนะ ขนมครกนี่ตุ๊ลุงนี่มักขนาดแหละนะ เปิ้นเอาน้ำตาลทรายอุ๋ยๆ หน่อยนะ ขนมครกมาใหม่นี่ก็ลำนะ ขนมครกทำหยัง ก็ลำดี ขนมครกอะ คันใดสักห้าถ้วยนี่ของง่าย บ่ต้องถามมาเด้อ นะ มีอย่างอี้เด้อ อ้ายกะทิ นะ เดี๋ยวก่อนเด้อ ข้อความเข้าเลยบังแพะ เดี๋ยวก่อนเด้อ อ้ายกะทิ หนุ่มน้อยแห่งดงบะป๊าวเตี้ย แน่ ดงมะพร้าวเตี้ย แอบไปมีความฮักกับหนูแป้ง ซึ่งเป๋นสาวสวยประจ๋ำหมู่บ้าน ซึ่งก็เป๋นลูกป้อโหลงด้วยว่ะ ดู ลูกคนเดียวของผู้ใหญ่บ้าน นี่ ป้อเปิ้นเป๋นป้อโหลง แล้วมีลูกสาวคนเดียว อ้ายกะทินี่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ ศรัทธาญาติโยม ทั้งกู้นี่ก็เจอกั๋นในวันลอยกระทง แน่ กระทงหลงทาง แล้วก็สัญญากั๋นว่าฮักกั๋นต้องกั๋น คนเฮาเนาะ ฝ่ายป้อจายนี่เป๋นคนตุ๊กข์ ฝ่ายแม่ญิงนี่เป๋นคนรวย จะลงเอยอย่างใด ลองฟังต่อไป สัญญากั๋นว่าต้องหน้าพระจันทร์ ต้องหน้าอันเดือนน่ะนะ ว่าเฮา บ่ว่าข้างหน้าแม้จะมีอุปสรรคขวากหนามเปียงใดก็ต๋าม ทั้งกู้เฮานี่นะ จะขอยึดมั่นนะ ในความฮักแท้ รักแท้นะ แต่แพ้เงิน บ่ใจ้กั๋น รักแท้ตี้มีต่อกั๋นชั่วฟ้าดินสลาย นี่ เปิ้นสัญญากั๋นนะ สาบานต่อหน้าเดือนน่ะ ต่อหน้าพระจันทร์ อ้ายกะทิก็กุ้มหน้ากุ้มต๋า เก็บหอมรอมริบ เยียะก๋านเยียะงาน ไปเซาะเห็ดมาขาย พ่องบ่ซังบ่น่ะ คนตุ๊กข์โล ไปฮับจ้าง บกดินสินตอง เอากู้อย่าง หนักเอาเบาสู้เน่อ ได้เงินมาก่อนนั่นละนะ ได้น้อยอยู่อะ แล้วก็จะไปสู่ขอ เปื้อว่าเอามาสู่ขอน้องแป้ง ลูกสาวของป้อโหลงบ้านนะ แต่ว่ากลับถูกปฏิเสธ นี่ แถมยังโดนผู้ใหญ่บ้านเนี่ยนะ ส่งจายฉกรรจ์สี่ห้าคนเซาะมา คิงยำฮู้ตี้แต้มตี้สูง คิงเป๋นใผ เนี่ยเนาะ คิงจะเป๋นหมาวัดนะ มาเอิ้มเอาดอกฟ้ากา ใจ๊อาวุธครบมือว่าบุบบุบซ่อมซ่อม จุนสะบัดสะบอมนะ อ้ายกะทินะ สะบัดสะบอม บ่ว่า ปุดโต้ ก็ปานำลางของเปิ้นเนี่ยนะ สะบัดสะบอมกลับมาบ้าน โตหยอดน้ำข้าวตุ้มไปหลายวันเน่อ ศรัทธานะ เพราะว่าโดนชายฉกรรจ์ลูกน้องป้อโหลงซ่อมอ่ะ ติ๋วยอก ติ๋วยอกเลยเนาะ กำแขนแป้ก็ซ่อมอ่ะ หยอดน้ำข้าวตุ้มหลายวัน แต่ใจ๋ยังตั้งมั่นนะ ว่าวันหน้านี่จะไปสู่ขอน้องแป้งหื้อได้ เอ้ยโด จ๋นกว่าป้อหลวงจะใจ๋อ่อน ว่าตี้ป้อต๋านะ แต่แล้วความหวังของอ้ายกะทิก็ต้องพังพินาศลงไป เมื่อป้อหลวงยกน้องแป้งนี่นะ ไปหื้อ อันตึงเป๋นลูกสาวเนี่ยนะ หื้อไปแต่งงานกับปลัดหนุ่ม เออ นั้น ไปแต่งกับปลัดหนุ่มจากบางกอก อ้ายกะทิฮู้ข่าวเน่อ จึงรีบกระเสือกกระสนว่า หมายจะมายับยั้ง โอ้ ไปยับยั้งเปิ้นได้เหรอเนาะ หมายจะมายับยั้งในก๋านแต่งงานครั้งนี้ ซึ่งผู้ใหญ่บ้านก็วางแผนไว้แล้วแน่ วางแผนไว้แล้วนี่ วางแผนหยัง วางแผนป้องกั๋นอ้ายกะทิไว้เรียบร้อย โดยหื้อคนงานขุดหลุม ขุดหลุมพรางกับดักไว้รอไว้แน่ แต่ว่าน้องแป้งก็ฮู้เรื่องเหมือนกั๋นว่าไปแอบฟังได้ยินว่า วางแผนนะ วางแผนตี้ว่าจะอันหื้ออันอ้ายกะทิมาตกหลุม แล้วก็เปิ้นเอาไม้เหล่มไว้ตังไม้ลาวอะ ว่าตังหลุมปักกั๋นมาตกใส่ก็เสียไปเนาะ นะ เสียไปอย่างเปิ้นเสียพริกเนี่ย อย่างพริกดิบเนี่ยอะ จึงลา เปิ้นก็ น้องแป้งก็เลยลอบหนีตึงคืนว่ะ ลอบหนีตึงคืน จะมาห้าม จะมาห้ามคนฮัก บ่หื้อตกในหลุมพราง แล้วก็คืนนั้นนี่ เป๋นอันว่า เป๋นเดือนแฮม เป๋นเดือนดับอะ เดือนแฮมเนาะ หนูแป้งก็วิ่งฝ่าความมืดมาพร้อมดักหน้า จะมาดักหน้าอ้ายกะทิ ไปมาเน่อ อ้ายเอ๋ย อย่าไปมาเน่อ ไอ้น่ะ เออ อ้ายกะทิก็คืนมาหันกั๋นปอดีว่า หันน้องแป้งปอดี หันหนูแป้งปอดี ก็วิ่งผูเข้าหากั๋นก่ะ ด้วยความดีใจ๋อะ ตังกูก็ น้องแป้งก็บ่ฮู้ว่ากับดักอยู่ตางไหนอะเนาะ ปรากฏว่า ผูเข้าหากั๋น รีบวิ่งเข้ามาหากั๋น ฉับพลันนั่นเอง สิ่งที่ไม่คาดคิดก็ปรากฏขึ้น แผ่น มีดนตรีเหรอเนาะ แผ่น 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 เออ แล้วจะหื้อร่างของหนูแป้ง ก็ล่อนถลาลงหลุมก่อน เออ ลูกสาวป้อหลวงตกไปก่อน ทันใดนั้นเองนะ เออ น้องแป้งตกหลุมของป้อหลวงตี้วางแผนไว้ ผู้เป๋นป้อ ต่อหน้าเนาะ ต่อหน้าอ้ายกะทิอะ โอ้ น้องแป้งตกไปแล้ว อ้ายกะทิก็รีบไป รีบไปแล้วก็อารมณ์ตกใจ๋ ด้วยความอารมณ์ตกใจ๋ นายกะทิก็รีบกระโดดลงต๋ามว่ะ ดู โอ้ โดดลงต๋าม เปื้อจะไปจ้วยเหลือหนูแป้ง อารามดีใจ๋ สมุนชายชะกัน เออ ชายชะกันตี้มันอยู่หั้นนะ มันเฝ้าผอยหั้นนะ มันหันน้องแป้งลงไปก่อนดู มันหันกาอันอ้ายกะทิลงไป เฮ้อ สำเร็จแล้วบ่ นี่นะ มันหันน้องแป้งตกลงไป แต่มันหันอ้ายกะทิตกลงไป ก็ตกลงไปแล้วบ่ มันก็เลยเอาคอบกมาถุยถุยทุ้มไว้ว่ะ ถุยไต่ลุยลายทุ้มไว้ว่ะ เออ มันก็กึ๊ดว่าหลุมนี่ ก็คืออ้ายกะทิคนเดียวเองกะ มันใจ๋อั้นสักกำ ปอรุ่งเช้าไก่ขันแล้วเนาะ ผู้ใหญ่บ้านก็สั่งหื้อคนไปขุด ไปขุดดูผลงานเหรอ โอ้ ขุดเข้าขุดก็แทบไม่น่าเชื่อว่ะ ในเบื้องหลังนั้นปรากฏว่า อ้ายกะทิ อ้ายกะทิ เปิ้นว่า อ้ายกะทิ ละตะกองกอดทับร่างของหนูแป้งลูกสาวของตน ซึ่งทั้งสองนั้นนอนต๋ายกั๋นทั้งคู่นะ อย่างมีความสุขว่ะ เออ นั่น เมื่อรอยยิ้มถูกเปลี่ยนเป๋นน้ำต๋า ผู้ใหญ่บ้านก็รำพึงรำพันต่อหน้าศพของลูกสาวว่า ป้อบ่น่าคิดทำลายความฮักของลูกเขาเลยนะ ลูกเขาฮักกั๋นแปงกั๋นแต๊ๆ ป้อไปทำลายความฮักของลูกแต๊ๆ เปิ้นเป๋นโตกรรมโตเวรกั๋นนะเนาะ ตั้งแต่นี้ไป ตั้งแต่นั้นมาก็เลยเป๋นอนุสรณ์แห่งความฮัก ตี้กระทำสืบทอดกั๋นมา จ๋นกระทั่งประเพณีเดือน 6 ทุกแรม 6 ค่ำของเดือน 6 จาวบ้านและมีศรัทธาในความฮักของนายกะทิ อ้ายกะทิกับน้องแป้ง เปิ้นก็จะมา จะตื่นแต่เจ๊านะ ต่อเจ๊ามืด ข เข้าครัวเปิดทำขนมตี้หอมหวานปรุงจากแป้งและกะทิ มาจากแป้งกับกะทิมันเป้าอะเนาะ บรรจงหยอดลงหลุม นี่ หลุมนั่นน่ะ พอสุกแล้ว สุกได้ตี้แล้วก็แคะ แคะ แคะจากหลุม แล้วนำมาวางค่อม วางค่อมหน้าซ้อนกั๋น เป๋นลักษณะว่าจะได้อยู่รวมกั๋นตลอดชั่วกาลนาน ขนมนั้น ขนมนี้ก็จึงถูกเรียกว่าขนม นามว่าขนมแห่งความรัก หรือว่าขนมคนรักกั๋น เนี่ย ขนมคนรักกั๋น ต่อมาก็เลยเพี้ยนไป เรียกว่าขนมครกนั่นเอง จบ ศรัทธาญาติโยม กระท่อนกระแท่นไปหน่อยเนอะ ศรัทธาเนอะ ตุ๊ลุงก็บ่ได้เลียบแต่ว่านะ ก็ปอจับใจ๋ความว่าขนมแห่งความรักเนาะ ขนมครกนะ โอ้ มันลำ ศรัทธาญาติโยมตังหลาย กิ๋นบ่ได้ลำเหมาะนะ ตุ๊ลุงก็มักแต๊ๆ ขนมครกนะ ขนมครกทำอย่างก็ลำนะ เปิ้นเอาใส่แล้วมันติดๆ กั๋นนะ ติดๆ กั๋นแล้วเปิ้นเอาผ้าปาด ปาด ปาด ก็ลำดี นี่ก็ขอบคุณแม่เดือนเพ็ญเน่อ ส่งมา กำเดียวช่วงตี้สองก็จะว่าคติธรรมแถมอย่างนึ่งเน่อ ศรัทธา แล้วก็พร้อมกับเล่านิทานนะ เล่านิทานก็มีอยู่สองเรื่องสามเรื่องก็เยียะ ศรัทธานะ เป๋นกู่เป๋นกีมกั๋นไปเนาะ วัดเหล่ามณฑา 55 ตักเข้ามา นิกรชัยน้อยฟังอยู่เน่อครับ ก๋ำลังใจ๋ครับ ชมรมสกาย 77 แม่ไพรเน่อ อัมพาพันธ์ ชัยเมืองยอง ขอบคุณเน่อแม่เน่อ คุณแม่สิรินทิพย์ บุญเลิศ ฟังอยู่ กราบไหว้สาเจ้า อยู่กรุงเทพฯ ปู้น คุณแม่กันดา ศรีเนตร ฟังอยู่ตี้หางดง ชัดเจนดีเจ้าค่ะ นี่ แล้วก็กลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ 17 ตวยนะ แม่เดือนเพ็ญ ทิมหว่าง ขอบคุณยายจันทร์นะ แม่จันทร์ เรือนใส จากเวียงต้ากานนะ ปี้ใหญ่ใต้โห บรรเลง กันทวงศ์ ตั๋วแทนปี้น้องน้ำดิบเหนือเน่อ คนดอยนกยูง ไหว้สาบารมีธรรมนะครับเน่อ คนดอยนกยูงนะ อันนี้เปิ้นตักตายมา เอาละ ต๋อนนี้เหลือแหม 10 นาที ตุ๊ลุงจะได้เช็คคลื่นเช็คสายก่อนเนาะ เปิ้นจะโทรศัพท์มาตักตาย แจ้งความกึ๊ดเห็น ก๋านฟังเนาะ แจ้งว่า อยู่ตางนี้ชัดเจนดี ฝนตก ไอ้นั่นเจ้า อ่อยมามอดแมดมากำนะ เดี๋ยวนี้เป่งลึ่งไปแล้ว โทรเข้ามาตี้เบอร์ 089 955 6506 นะ อันเดียวก็จะประกาศข่าวสารงานบุญสักหน่อยนะ ต๋อนสองเนาะ เจริญปอน น้องเบลเนาะ ครับ ฟังอยู่ครับ ตอนนี้สภาพอากาศฟ้ากำลังฮ้องนะครับ ดีแล้วก่ะ ดีแล้วก่ะ ถ้าว่าฟ้าฮ้องก็ปิดเน่อ สาธุ อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าพนัน แม่สุข แม่จันทร์ศรีอะ เจ้า ฟังชัดเจนดีเน่อ แดดจ้าขนาดนั้น แม่จันทร์ศรี สุขา แจ่งหัวลิน เจ้า แจ่งหัวลิน ไหว้สาเจ้า เจริญปอน สาธุ สาธุ เจ้าก็ฟังเปิ้นนะ ถ่ายทอดตางเมืองฝาง เจริญปอน เจริญปอน ตี้ละ แม่ทองอะ เจ้า แม่ทอง บ่ได้โทรมาหาลุงจันเมิน เดี๋ยวก่อน ฟังจังหวัดนะ สันป่าแดงเนาะ ทำไม่ทันได้โทรอะ ฮะ แม่ทอง เจ้า บ้านหยังก่อ เจ้า บ้านสันป่าแดง สันป่าแดงแต่กะ อำเภอเมืองสูน อำเภอฝาง จังหวัดเจียงใหม่ สันป่าแดง ฟังเจ้าแล้วเนาะ เจ้า ฮ้อนเนาะ ตำบลเนาะ ฝนตกเนาะ ฝนมันตก ฮ้อน เนี่ย เป๋นหยัง เป๋นหยัง ตอนนี้ก็ก่ำลังบดนี่ ยินดีแม่ทองเน่อ บุญฮักษา เจ้า สาธุ สาธุ เจ้า 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้าลุง แม่อยู่ตางใด แม่แสนพรหม แม่สุทัศน์ ปี๋นี้ขายลำไยได้หลัว ดีก่ะ ดีก่ะ กุ๊กหลัวนี่ เจ้า ดีมูล ฟังอยู่เน่อ แสนพรหม เจ้า สาธุ สาธุ เปิ้นจะได้กับลำไย แม่สุทัศน์เนี่ย เปิ้นได้กับหอมหลวงบ่ หอมหัวใหญ่ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ เสียงป้อยดีแม่สีทอนนะ เจ้า วันนี้ไปลำไยมาเจ้า เจ้า อ๋อ เออ หนองบัว ไชยปราการ เจ้า ชัดเจนนี่แหละตุ๊ลุง ฟังพระบาทอุดมเนาะ เจ้า พระบาทอุดมเจ้า โอ้ ดีกะ ดีกะ เออ อยู่ดีมีสุข แดดฮ้อนขนาดนี้ เออ นะ เจ้า แดดฮ้อน แดด ต๋อนนี้บดแล้วเฮ้ย แลงนี่เอาอยู่นะ เจ้า อยู่ดีมีสุข สาธุ สาธุ ไชยปราการมาละ เมืองฝางก็มาละ แม่อายยังมาตั๋ว เจริญปอน เจ้า สวัสดีเจ้า เออ ดังกอยเน่อ แม่อยู่ไหน ฮะ อยู่ไหน โบกก้างสันก๋ำแปงเน่อ ฝนตกกั๋นมาเดี๋ยวเนี่ย ผมได้ยินหยังไง เออ โบกก้างเนาะ เออ เจ้า สันก๋ำแปง ฝนตกอะ ฝนตกฟ้าฮ้องตวยฮะ โอ้ ปิดเด้อ ปิดเด้อ ไปฟัง เน่อ ขนมครกจบพอดีอะ ฝนลงมาบ้านเนี่ย ขนมครกเนาะ ขอบคุณนะเจ้า สาธุ สาธุ แต่ความเป๋นมาของขนมครก ขนมคนรักกั๋นนี่หว่า เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่นางอวน เจ้า เออ ขนมครกลำเจ้านะตุ๊ลุง เออ มักบ่โธ่ ขนมอกกาก๋วยทอดกั๋นนี่นะ เออ ตุ๊ลุงไปเมืองฝางสักกำเนาะ เออ บ่ได้ไป ก็ได้ออกรายก๋านนี่กะ เออ เออ แม่นางอวน เจ้ากั๋นฟังนั่นก็ได้ ล่องก๋องข้าว เจ้านี่ไปออกเฮือใด ได้ยินกับหาสมศักดิ์ โอ้ ก็รายก๋านเปิ้นโด เจ้า ตุ๊ลุงออกวันพฤหัสศุกร์เสาร์บ่กะ อ๋อ ก็ฟังกั๋นแต๊ตึงจื่อนะ สาธุนั่นแหละ แม่นางอวนเน่อ เจ้า สาธุ ตุ๊ลุงก็พฤหัสศุกร์เสาร์อะนะ ต๋อนตี 3 ถ้าว่าต๋อนบ่ายก็วันจันทร์วันก๋าน เจริญปอน เจ้า เจ้าตุ๊ลุง เออ แม่คำปานะ เจ้า เออ เหล่าสันปิ้งแต๊ อันนี้โทรมาเมื่อวานเอา เออ บ่เป๋นหยังก่อ เมื่อวานนี่สายมันว่างดี เมื่อเจ๊านี่สายมันแน่นเนาะ เมื่อวานนี่สายว่างดีนะ เออ ชัดเจนดีเนาะ เจ้า ชัดเจน เออ เจ้า โอ้ย ต้องซัก ดีกะ โอ้ย ต้องซักนี่มันดังแผปุ่นน่ะเนาะ เจ้า เมื่อวานก็ฟังเปิ้นถ่ายทอด เออ นั่นกะ ตุ๊ลุงก็ฟังจ๋นจบอะ เปิ้นสวดธรรมจักรอะ เจ้า เปิ้นปัดเคราะห์เลาะนาม เปิ้นปันศีลปันปอนกั๋น ได้ยินหมดอะ ต้านมหาสมชาติเขา ตุ๊ปีเลินเนาะ ขอบคุณแม่คำปานนักๆ เน่อ เจ้า ฮ้อนนะครับตุ๊ลุง เออ ฝนตกปะ มีฮ้อน มีฝน เจ้าก็มี ว่ากั๋นเนาะ แม่ขันทองกะ อยู่ใก้กับบ้านแม่บุญเมืองนี่กะ ห้องหาเนาะ โทรมาเน่อ แม่ขันทอง เจริญปอน โอ้ แม่หยัง อันหยังปางโง่ไง โอ้ สุมาเด้อ หลวงพ่อกฤษ หลวงพ่อกฤษ เออ แล้วพอดี ปวดท้องเป็นไรไม่รู้ล่ะอาจารย์ เออ ดีกะ ดีกะ เดี๋ยวกินยาให้กะ กินยาให้กั๋นเน่อ กินยา มันเป็นแค่พวกเนี่ย กระเพาะหรือเปล่าไม่รู้ ผมกินให้เป็นเวลาไง อ๋อ นั่นกะ กาแฟ กาแฟชงกับน้ำเต้าหู้อะ อ๋อ โอ้โห คนละงานเลยอะ กาแฟเนี่ยเม็ดแดงอะ เม็ดเขียวผมไม่ได้นะน้องอะ อ๋อ ผมก็เอา สำเร็จก็ ครับ สาธุ ผมก็เอา สำเร็จก็เอาโอวัลตินผสมกาแฟอะ เจริญปอน ไหว้สาเจ้า อ๋อ อันนี้ศรีโพธารามอะ เออ แม่มะลิวัลย์กะ แม่นแล้ว ยินดีเน่อ พิเคราะห์งานเนาะ เจ้า ตุ๊ลุงบ่ได้มาเนาะ เออ มันเถิงแล้ว อัน เพราะว่าตุ๊ลุงได้ออกงาน เออ ออกนี่กะ ออก อ๋อ เออ ออกรายก๋าน อาจ๋ารย์มื้อไปแหละ อ๋อ นี่ก็แดดแห้งขนาดเดียวเนี่ย เออ นั่นกะ กัน ตะกี้ฝนตกหินิ้ว เอาละ ดีละ ยินดีแม่มะลิวัลย์เด้อ บุญฮักษาเด้อ เจ้า สาธุ เจ้า เจ้า นาเมืองละดังวิดาว่า นาเมืองอะ ยะถาทงอะ ฟังอยู่เหรอ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่สมภัทรเนาะ เจ้า ฟังนิทานก็ม่วนดีเนาะ เออ ขนมครกอะ เออ อันนั้นความเป๋นมานะ อันความเป๋นมานะ เจ้าว่านิทานก็บ่ใจ้ ความเป๋นมาคือต๋ำนานน่ะ ต๋ำนานขนมครก เจ้า แต่ว่าก็เดียวกั๋น เดียวกั๋นนิทาน แต่มีกำต๋อนสองนะ เจ้า จ๊ะ ชัดเจนดีเนาะตุ๊ลุง ฝนก่ำลังตกเจ้า โอ้ ดีละ ดีละ เจ้า ฝนตก สาธุ สาธุ เอาแถมสักสาย เดี๋ยวเฮาก็พักครึ่งกั๋นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่สวรักษ์เจ้า แม่สวรักษ์ เออ เนี่ย แม่สวรักษ์ เจ้า ฟังอยู่นะเจ้า เออ แม่ สวรักษ์ เจ้า ไหว้สาเจ้า โอ้ มาโวยไปโวยนะ แม่ทะลบเน่อ นี่นะ แม่ทะลบก็ไชยปราการ ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่อมรนะ เจ้า ฟังธรรมวันนี้ ธรรมใหม่เนาะ ธรรมใหม่ มีพระแค่หลีบ่เนี่ย เออ แต่ก็มีโควิด โควิดสะปะสะปะเนาะ มันแต่งใหม่อะ มีพระโควิดว่ะ อ๋อ แล้วก็มันก็เป๋นธรรมนี่กะ ธรรมหลายผูกเนี่ยกะ จะธรรม ก็มี 10 ผูก มันธรรมผูกเดียวจบหรอ อ๋อ ผูกเดียวจบ ผูกเดียวจบ ปีนั้นบุญเอามาขายหื้อ ดีก็เนาะ ตุ๊ลุงเล่าก็ดีก็เนาะ ฟังก็ฮู้เรื่องจะดีเนาะ เจ้า ฟัง ของพวกก็ฟังบ่ถี่ก็เปิ้นก็ยิ่งฮู้ว่าตุ๊ลุงออกวันไหนเป๋นวันไหน ถ้าเป๋น อย่าลืมไปทำฮู้คนเฒ่านะ ถ้าเป๋นนักเลงฟังตึงฮู้เหรอ ขนาดตุ๊ลุงยังฮู้อะเนาะ มันฟังประจ๋ำมันตึงฮู้แล้วออกวันไหนวันไหน เจ้า เจ้าก็พระมหาสมศักดิ์ เจ้า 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 สาธุ สาธุ ไหว้สา แม่เนาะ เจ้า เอาเฮ็ดตาอี้ก่อนเนาะ 12 สาย โห สายกืนเหรอ ก็เดี๋ยวเฮาก็มาว่ากั๋นต่อเนาะ ศรัทธาเนาะ เดี๋ยวตุ๊ลุงพักกำเดียว เดี๋ยวฟังเพลงสักเพลงสองเพลง เดี๋ยวก็มาว่ากั๋น แต่เล่านิทานนะโมนนะ ศรัทธาเนาะ ไปหมุนคืนไปไหนเด้อเนาะ เดี๋ยวก่อนเนาะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอนเน่อ เจริญปอนรอบสอง ช่วงสุดท้ายนะ ก็มาอู้มาจ๋ากั๋นแถม ศรัทธาญาติโยม ในรายก๋านสารธรรมยามบ่าย ซึ่งก็ฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน ก็สลับสับเปลี่ยนกับครูบาอาจ๋ารย์เนาะ ตุ๊ลุงก็ได้ฮับมอบหมายมา 2 วัน จันทร์กับก๋านเนาะ ภาคต๋อนบ่าย 3 วันพูกนี้ พูกนี้มาแถมวัน แต่ว่าวันปุธนี่ก็ฟังรายก๋านสนทนาธรรมตอบปัญหาเนาะ โดยผู้ดำเนินรายก๋านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ และก็ผู้ร่วมสนทนาก็ต้านพระครูสุเมธธรรมเสวีนะ อันนี้นี่เปิ้นเรียกว่าพระไตรปิฎกเคลื่อนที่ ใค่ฟังหยังก็ถามเปิ้นนะ แล้วก็วันพฤหัสบดี เปิ้นมอบหมายถวายเวลา ยกเวลาหื้อกับอาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ วันศุกร์ก็อาจ๋ารย์พระครูอภิวัฒน์แถมกำนึ่งนะ อันนี้ก็ฟังรายก๋านภาคต๋อนบ่าย 3 โมงเนาะ ศรัทธา วันนี้มาปบมาปะกั๋น ศรัทธาญาติโยมตังหลาย ในท่ามกลางตี้แดดแผดเผาฮ้อนวะ เปิ้นว่า ตางใดก็ฮ้อนเหมือนกั๋นหมดอะเนาะ ศรัทธาเนาะ คันฝนย่างก็ฮ้อน ขนาดฝนตกก็ยังฮ้อนอ่วมอยู่นะเนาะ บรรยากาศมันแปรผัน ปี้น้องหันเน่อ คลิปตางปู๊นน่ะ เมืองนอก บ่ใจ้เมืองเฮานะ เมืองเฮานี่เป๋นบุญแต๊ๆ นะลุงเอ้ย ใค่อยากฮ้อนได้อาบอยากได้กิ๋นนะ บ้านเปิ้นนี่ ปุโธ อุทกภัย ภัยกับน้ำ น้ำท่วม ดินสไลด์ถล่มบ้านเมืองเปิ้น ปากีสถานนะ ศรัทธา ต๋ายกั๋นเป๋นปันนะ ผ่อคลิปเป๋นตี้ดู เฮือนนี่จุ๋มหมดอะ ไหลเลยอะ เฮือนน่ะ ศรัทธา รถลาก้ำสังกาเนี่ย มันจะเป๋นฮ่อมน้ำจ้ะฮะ น้ำมาจากภูเขาก็มีบ่าลุง บดฟ้ามืดดินกั๋น โอ้ย ล้มหายต๋ายจากกั๋น เป๋นจ๋ำนวนนักหลาย ตี้ปากีสถานนะ หลายบ้านหลายเมืองเนาะ แล้วก็คืนต๋อนนี้แห้งแล้งฮะนะ ตางเมืองจีน ลำน้ำแยมซีเจียง ตี้เกยว่ามีน้ำ น้ำแม่โขงบ่เกยแห้งนะ อันนี้แม่โขงแห้งสักเตื้อ แต่ลำน้ำแยมซีเจียงนี่แห้งวะนะ เป๋นทรายเดินผ่านได้ เหมือนกับน้ำปิงเฮาเมื่อก่อนนะลุงเอ้ย น้ำแม่ปิงเมื่อก่อนนี่เฮาบ่กึ๊ดว่ามันจะแห้ง ดูแห้งขอดเลยนะ สมัยยังมีฝายอะลุงนะ ฝายมัน เปิ้นยังบ่ได้แป๋งฝายเด้อนะ ฝายวังป่าน ฝายดอยน้อย บ่าเดี่ยวนี้ ปุโธ น้ำเริ่มมาบๆ น้ำแดงปึ่งลึ่งอะ ศรัทธา ขี้โขมันลุกในมาเริ่มๆ ฮู้ แล้วผ่อในคลิปก็อันเน่อ ปุโธ ไม้ทุ่งวะ เป๋นสลักหักปัง มันไหลมาเป๋นโคลนมาก่อนนะ มันไหลเป๋นโคลนมา คนก็หนีต๋ายกั๋น โอ้ย เป๋นตี้สะพาน สะพานก็พัง เฮือนอยู่ใก้น้ำก็ควักเข้า เขาก็ลุงน้ำไปอ่ะ โอ้ เป๋นบ้านเฮาเมืองเฮาได้เยอะ คนไร้ตี้อยู่อาศัยนี่เป๋นล้านๆ นะ ศรัทธาเน่อ บ้านเปิ้นเมืองเปิ้นคนมันนักยะ ล้มหายต๋ายจากแถมแม่ บ้านเฮานี่เป๋นเมืองบุญแต๊ๆ ตี้ว่าบ่เถิงขนาดนั้นเนาะ บ่เถิงขนาดนั้นก็ยังมีอยู่มีกิ๋น ยังปึงปาอาศัยนะ เอื้ออาทรน่ะ ขนาดตางก๋านตางวัดเนี่ย ก็ยังแป๋งเฮือนหื้อคนตุ๊กข์อยู่นะเนาะ ตางเฮาเนี่ย เปิ้นมีความเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น บ่ทอดทิ้งกั๋นเน่อ บ่ทอดธุระ บ่ทอดทิ้งคนตุ๊กข์คนผาน อับจ๋นก้าอยากก็คือคนเหมือนกั๋น เฮาเกิดมาเป๋นคน เถิงแม้ว่าจะอับจ๋นก้าอยาก ไร้เข็ญใจ๋ ไร้ตี้อยู่ ไร้หัวนอนปลายตี๋น ก็คือเป๋นคนน่ะ ถ้าบ่ใจ้เป๋นคนนะ เฮาเกิดมาเป๋นสัตว์เดรัจฉาน อันนี้เกิดมาเป๋นมนุษย์เป๋นคนน่ะ เตียวดุ่มๆ เนี่ยนะ เปิ้นมีจิตใจ๋ห้อยตี้เดียวกั๋นก็จ้วยกั๋นไป ปึงปาอาศัยกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ ขอบคุณยายพริ้งจาก กลป. นี่ ตางโทกเสือปู๊นนะ เปิ้นฝากเนี่ย มะนะดองมาเนี่ย ถวายครูบาอาจ๋ารย์ อาจ๋ารย์รัตภพนรินทร์โท เอามาแจกตุ๊ลุงกิ๋น โห เข้าท่าเฮ้ย มันเป๋นแจอิ่มกะฮะเนาะ มะนะ อันมะนะเขายินอ่ะ เปิ้นดองมานะ ลำเฮ้ย เอามาฉันเป๋นยา โดยเป๋นสมอนะ ศรัทธา ขอบคุณยายพริ้งพร้อมคณะเน่อ ยายพริ้งนี่เปิ้นอยู่ปู๊น อยู่ กลป. ตี้อาจ๋ารย์รัตภพอยู่วัดอัมพวัน เป๋นศรัทธาวัดอัมพวันนะ วันเดือน 12 ปิ๊ง คือวันตี้ 10 เนาะ ญาติโยมตังหลาย วันตี้ 10 นี่ก็ขอประกาศงานสลากภัตตาหารนะ ตี้วัดอรัญญวาสดงป่าหวาย โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูวิภาสวรคุณกับคณะศรัทธา ปี๋นี้เปิ้นตานข้าวสลากภัตตาหารเนาะ วัดอรัญญวาสดงป่าหวาย วันตี้ 10 เดือน 12 ปิงปอดีนะ ก็ไปรวมกิ๋นรวมตานกั๋นเนาะ แล้วก็วัดหนองเหงตวยนะ วัดหนองเหง ต๋ำบลสันติสุข ช่วงเจ๊านี้เปิ้นกิ๋นสลากฮากไม้เนาะ ต้านพระครูวรธรรมนาถ อาจ๋ารย์สมศักดิ์ อัครธัมโม พร้อมกับคณะศรัทธา เปิ้นก็มาออกรายก๋านทุกวันอาทิตย์ ตั้งแต่ 4 โมงเถิง 6 โมง ศรัทธานะ อาจ๋ารย์เปิ้นจะมีงานสลากภัตตาหาร ก็ไปรวมกิ๋นรวมตานกับเปิ้นเนาะ แล้วเปิ้นมีภาคต๋อนบ่าย เปิ้นจะมีงานธรรมสัญจรนะ จัดก๋านตี้วัดโป่งเจาะนะ วัดโป่งเจาะ โดยเมตตาธรรมอาจ๋ารย์พระครูปลัดสมบูรณ์ คุณสัมปันโน อันนี้เปิ้นเป๋นเจ้าอาวาสเนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสุคนบุญญากร เจ้าคณะต๋ำบลสันติสุข วัดคันธวาสทุ่งปุย และพร้อมกับคณะสงฆ์นะ ในต๋ำบลสันติสุขก็ไปหั้นหมด วัดโป่งเจาะ วันตี้ 10 เนาะ ภาคบ่ายนี่ไปฟังธรรมสัญจร ภาคเจ๊าก็มากิ๋นสลากตี้วัดหนองเหง หลายวัดตวยนะ ศรัทธาญาติโยมเนาะ หลายวัดหลายวาตวย ตี้เปิ้นจะมีงานข้าวสลากภัต หรือว่าเปิ้นตานข้าวลุ่นบาตรก้า ตานสังก้าอี้นะ ตานตุ่นเงินก้านี่ ก็ว่าไปต๋ามนั้นเนาะ เดี๋ยวก็ค่อยเล่าต่อแถมเกี่ยวกับงานตางใก้ตางฮิมนะ อันนี้เปิ้นว่า บ่อยากป่วยในวัยชรา นี่ ไม่อยากป่วยในวัยชรา ของคุณพี่ยุพิน หอมมาลา ส่งเข้าประกวด เข้าท่าดีเหมือนกั๋นเนาะ ศรัทธาลองฟังก่อนเนาะ ไม่อยากป่วยในวัยชรา หื้อหมั่นดูแลตั๋วเองเนาะ 26 ข้อดังต่อไปนี้ ศรัทธาญาติโยมตังหลายนะ นอนตื่นมาแล้วนะ นอนหื้อเต็มอิ่ม คือนอนหื้อหลับอะ หลับหื้ออิ่มๆ เนาะ อารมณ์จะเย็นขึ้น แน่ นอนอิ่มๆ คือมันหลับลุ่มเนี่ย แปลว่าหลับลมดีนะ หลับดีนะ แล้วก็สอง เคลื่อนไหวจ๊าๆ คิดเชิงบวกเนาะ เคลื่อนไหวจ๊าๆ คิดเชิงบวก ไปคิดเชิงลบนะ สาม ลดปริมาณอาหารลง ไปกิ๋นข้าวนักล้ำไปอะ สัมผัสก็มันเบรกอยู่อะตุ๊ ก็มันอิ่มมาตึงลุกเองนะ เออ มันก็ไปต๋ามนั้นนะเด้อ ลดปริมาณอาหารลงนะ สี่ กินแบบผสมมากขึ้น กิ๋นแบบผสมก็คือกิ๋นจิ๊บกิ๋นจ๊อบไปตวยพ่องอะกะนะ ห้า กินอาหารร้อน เน้นในผัก แน่ เน้นผักเนาะ เฒ่าแก่แหล่หม่อนมาแล้ว จะไปกิ๋นกะจิ๊นกะป๋า นี่นะ กิ๋นอาหารฮ้อนๆ กิ๋นร้อนช้อนกลางล้างมือ ข้อตี้หก ดื่มน้ำให้มาก น้ำนี่เป๋นยาเนาะ ขับถ่าย ขับถ่ายร่างก๋ายของเฮานะ แล้วก็ไปหล่อเลี้ยง ลุกมาตื่นเจ๊าเปิ้นหื้อกิ๋นแก้วนึ่งนะ นะ ถ้าว่าเฮากิ๋นเข้าไปปุ๊บเนี่ย มันก็จะย่อยสลาย แล้วมันจะไปทำงานของแต่ละตี้อะ ไปเป๋นสายเป๋นสายกั๋นเนาะ ดื่มน้ำให้มากขึ้น เจ็ด กินเกลือน้อยลง ไปกิ๋นเกลือนักนะ ไปกิ๋นจิ้มล้ำไป เผ็ดล้ำไปก็บ่ได้ มันแป้ตับแป้ไตนะ แปด อาหารเย็น กินก่อนค่ำ นี่ อาหารแลงนี่กิ๋น เถิงกิ๋นต๋อนแลงนะ ไปหื้อมันค่ำล้ำไปอีกอะนะ เก้า ออกกำลังกายแบบเบาๆ แกว่งแขนกะ ลง แกว่งแขนไปพ่องอะกะนะ ออกเบาๆ 10 ผ่อนคลาย ลืมทุกข์ ลืมโศก ลืมไปเนาะ ปลงวางเหนะ 11 แต่งตัวดีขึ้น หมั่นดูแลตนเอง ศรัทธาญาติโยมตังหลาย ผ่อตั๋วเก่าเนาะ อาบน้ำ แต่งตั๋วหวีหัวตาแป้ง แล้วก็ดูแลตั๋วเองนะ 12 เนี่ยสำคัญนะ ยิ้มจริงใจให้ตัวเองและคนอื่นให้สดใส ให้สดใสนะ ยิ้มนะ ศรัทธาญาติโยม หื้อยิ้ม ไปแป๋งหน้าอันบูดสุนุไว้ ยิ้มแย้มแจ่มใส โลกก็จะสดใสตามรอยยิ้มของเรานะ 13 ปอใจ๋ในตน ปอใจ๋ตนเอง บ่กึ๊ดเรื่องเก่า เรื่องเก่ามันเอามาบ่ได้ละ มันผ่านไปละนะ เป๋นอนาคตะ เป๋นอันอดีตไปละ แล้วก็ 14 ลืมอายุอดีต ปล่อยวางหื้อได้ นี่ ปล่อยวางนะลุงเน่อ 14 นะ 15 เหรอ หาเปิ้นสนุกสนานอยู่กับลูกกับหลาน โมนหลิ้นกับลูกกับหลานไป ผ่อลูกผ่อหลานดีๆ อี้นะ 16 มีความโรแมนติกเล็กน้อย นี่ 17 งานอดิเรกเพิ่มเติม ทำเบาๆ นะ ทำเบาๆ ไป เป๋นฮักโหมเนาะ 18 จื่อเสียงและโชคลาภเบาๆ นี่ 19 เที่ยวสักหน่อยแบบเบาๆ แอ่วหมู่เปิ้นบ้านเปิ้นจองกั๋นเนาะ แอ่วเหนือแอ่วใต้ แอ่วหาลูกหาหลานพ่องอากะนะ ปั่นรถถีบได้ก็ปั่นไป ปั่นในซอกในซอยปู้นเนาะ ปั่นถนนหลวงก็บ่ได้อะ แล้วก็ข้อตี้ 20 ดูแลจมูกตา จมูก หู ตา ปาก และเท้า ผ่อดีๆ เนาะ จมูก ผ่อฮูดัง ผ่อหู ผ่อต๋า ผ่อปาก ผ่อเท้าเฮาดีๆ นี่นะ ข้อตี้ 21 ลง ดูทุกอย่างทุกส่วนในร่างตน ในร่างกายเฮา ผ่ออาบน้ำ ฟอกสบู่ มดไซไว้ยะเนาะ 22 เก๋ไก๋ในวัยชรา ลืมเรื่องเก่าๆ ไป เก๋ไก๋ในวัยชรา ลืมเรื่องเก่าๆ ไปนะ ข้อตี้ 23 หมั่นดูแลตัวเอง อาการเสริม อาการเสริม เนี่ย ปี้จะหือ อาการเสริมนะ 24 สมุนไพรดีกว่าแผนปัจจุบัน สมุนไพรนะลูกนะ อย่างฟ้าทะลายโจรเนี่ยกั๋นเนาะ เป๋นฟ้าทะลายโจร แล้วก็ข้อตี้ 24 ข้อตี้ 25 25 แล้วเนาะ อย่ากึ๊ดปึงปาใผในวัยชรา จ้วยเหลือตั๋วเองหื้อนัก นี่ศรัทธา ถนอมร่างกายเนาะ บ่หื้อมันทรุดนะ ถนอมร่างกาย เพราะว่าร่างกายของเฮาเนี่ย หื้อมันสมบุกสมบัน เอาตั๋วรอดได้นะ บ่ได้ปึงปาอาศัยใผเอกอะนะ แล้วก็ข้อตี้ 26 สุดท้ายลง ใจ๊จีวิตหื้อสนุก ความสุขกับก๋านได้ทำงานโดยตั๋วเอง และก็มั่นใจ๋ในงานตี้ทำ อันนี้ก็คือว่าเป๋น 26 ข้อ เป๋นคติธรรมเน่อลุงเน่อ เป๋นคติธรรม เอาต่อไปเปิ้นว่ายา อู้เรื่องยาเน่อ ยาแก้ปวด ยาหยังต่างๆ แก้ปวด ยานอนหลับ ยาไต ยาลดไขมันนะ เน้นสมุนไพรไทยเน่อ ซึ่งเป๋นธรรมชาติตี้สุดนะ เศรษฐกิจทั่วโลกนะ เปิ้นว่าเศรษฐีทั่วโลก เปิ้นวิ่งหาสมุนไพรไทยว่ะ ไว้ดูแลตั๋วเอง แต่คนไทยเฮากลับบ่มั่นใจ๋ อย่าลืมตั๋วนะ อย่าลืมตั๋วยาของบรรพบุรุษเฮาเน่อ อย่าลืมตั๋วยาของบรรพบุรุษไทยคู่คนไทยจีนมายาวนาน เช่น ยาไตนี่มันเทศว่ะลุง มันเทศนี่นะ เป๋นกิ๋น เฮากิ๋นไปมันเขิบไต ยาไตนะ แล้วก็ยานอนหลับนี่ กล้วยว่ะ กิ๋นกล้วยเน่อลุงเน่อ กิ๋นกล้วย บ่ต้องไปกิ๋นยาเหลืองอะนะ กิ๋นกล้วยว่ะ นอนหลับดีว่ะ ยาทาผิวหนังก็คืออย่างนั้นน่ะ โคโดไมต์เนี่ย คาโมไมต์ เอ้ยกะ คาโมไมต์ จะฮู้จัก แล้วก็ยาแก้หวัดนี่มะนาวนะลุงเน่อ ดูมะนาวไป เอามะนาวใส่น้ำฮ้อนกิ๋นไปเน่อ แล้วก็สมุนไพรกะเพรานี่ เปิ้นว่ากะหล่ำปีนี่ ขิงก้าเนี่ย บรรเทาอาการปวดเน่อ ปวดเน่อปวดตั๋วเนี่ย ยาลดความดันโลหิต เปิ้นว่าขึ้นฉ่าย มันเปิ้นว่าขึ้นฉ่ายอะ แล้วก็ยาลดไขมัน ฮอนเนี่ยนะ ฮอนทอน เอ้ยกะ ฮอนทอน เออ จื้อมันเน่อ แล้วก็ยาลดน้ำต๋าลน่ะ อบเชยเวียงพิงค์ เฮ้ย ไว้ใจ๋บ่ได้ อันนั้นเพลงบ่นี่ อบเชยบ่ได้เน่อ แล้วก็ยาแก้อักเสบก็คือน้ำผึ้ง น้ำผึ้งนี่แก้ได้หลายอย่างนะลุงเน่อ เอากับยาก็ได้ ยาลูกกลอนก้ามจังก้าเนี่ยนะ เอากับกาแฟก็ได้ บ่กับกาแฟมี เอาผสมกาแฟหื้อกะตุ๊ มากับกาแฟ ก่อนนี้ เฮาไปเอาผึ้งนี่นะ เปิ้นนึกว่ากั๋นน้ำผึ้งติดมือน่ะ แต่ไปล่ายกิ๋นเต๊อะเน่อ มันจี๊ตันทีว่ะ มันยังหันฮู้นะ แล้วก็ยาระบาย พรุน กระเจี๊ยบนี่ วิตามินสตรอเบอรี่เนาะ วิตามินนะ กิ๋นสตรอเบอรี่นักๆ นะ อายุวัฒนะก็คือองุ่น ถั่วเล่นขึ้นมีแต่ แล้วก็ผลไม้มังกร ล้างพิษโลหะหนักเนี่ย ยาต้านมะเร็งก็คือกระเทียมนะ คือหอมขาวหอมแดงเนี่ยลุงเนาะ กิ๋นนักๆ น้ำข้าวบาร์เลย์ ป้องกั๋นอาหารบวมน้ำ นี่ น้ำข้าวบาร์เลย์นี่นะ แล้วก็ยาทาผิวนี่นะ หยัง หัวมัน หัวไชเท้ายาขาว สับปะแนด เออ สับปะแนดว่ะ สับปะรดนี่รอบหยัง มันขันแนดเนี่ยนะ เปิ้นว่าช่วยย่อยเนี่ย สับปะรดนี่ช่วยย่อย บำรุงปอด คือ มันเป๋นตั๋วฝรั่ง มันต้องแปลอะ มันแปล แล้วก็น้ำส้มสดต้านความเมื่อยล้า จบแล้วซะนะ เออ ว่าไปก็กิ๋นไปละลุงเน่อ ก๋านกิ๋นได้ก็กิ๋นไปนะ เอามาเล่าสู่จู้กั๋นฟัง โอ้ ได้หลายนาทีด้วยกาว่าเนี่ยเนาะ เอา ต่อไปเล่านิทานเลยดู ต่อไปนี้จะเล่านิทานสักเรื่องสองเรื่อง แล้วจะได้ประกาศข่าวสารงานบุญอีกสองงาน เอาเล่านิทานศรัทธาญาติโยมตังหลาย วาโลทกชาดก ผู้รู้กาลเทศะ นี่ ผู้ฮู้กาลเทศะนะ ณ เชตวันวิหารนะลุงเนาะ ก่อนนี้วัดเชตวันนี่วัดใหญ่นะ ศรัทธาญาติโยม ณ เชตวันวิหาร พระพุทธเจ้าของเฮานี่เปิ้นตรัสชาดกเรื่องนี้เปื้อแก้เหตุตี้มีบุรุษจ๋ำนวน 500 เนี่ย แม้ว่ากิ๋นอาหารเหลือจากอุบาสกจ๋ำนวน 500 แล้วก็ยังชื่นชมยินดีในรสชาติว่ะ ปากั๋นติ่นๆ ลำๆ ฮ้องรำทำเพลงว่ะ แต่อุบาสกตัง 500 นั้น ถึงแม้จะกิ๋นแล้วอาหารเลิศรสแล้วนะ เปิ้นยังอยู่นิ่มโดยอาก๋านอันสงบนะ ความว่า ในอดีตพระเจ้าพรหมทัตนี่เปิ้นเป๋นพระราชาแห่งครองเมืองพาราณสี ส่วนว่าพระตถาคตของเฮานี่เสวยพระชาติเป๋นปุโรหิตเนี่ย คอยสอนพระราชาเรื่องอรรถธรรมต่างๆ นะ ปุโรหิตนี่เปิ้นเป๋นสอนพระราชากั๋นนะ ครั้งนึ่ง ทัพม้าเนาะ ทัพม้าจ๋ำนวนมากหลาย 500 โตกั๋นนะ กองทัพม้านี่นะ เปิ้นไปปราบฮบเสิกกลุ่มโจร ได้ฮับชัยชนะแล้วก็ปิ๊กมาเนาะ ปิ๊กมาเถิงพระราชวัง พระราชาก็เลยนำเอาสุราเลิศรสว่ะ เอามาหื้อม้ากิ๋นนะ ม้าหมู่นั้นกิ๋นแล้วก็ตื่นเต้นดีเหมือนกั๋นเนาะ มันกิ๋นบ่หมดอะ กิ๋นบ่หมด จึงมีลา ลาก็คือตระกูลม้านะ แต่มันตั๋วน้อย มันเป๋นม้าแคะนะ จึงมีลาแถมกลุ่มนึ่งแถม 500 ตั๋ว มาลิ้มรส มากิ๋นต่อกั๋น มาลิ้มรสเลิศรสนะ ปะโต้ ปากั๋นดีใจ๋ กิ๋นแล้วก็เมากระโดดโลดเต้นว่ะ ติ่นๆ แยงๆ ว่ะ ปะโต้ มันได้กิ๋นแล้วมันซอบอกซอบใจ๋ ตี้หน้าพระลานพระราชวังบ่ ติ่นแยะ ติ่นแห้ง ติ่นก๋านะ ลาหมู่นั้นนะ กิ๋นแล้วสลิดบ่ดีกั๋นเนาะ โอ้ เหล้านี่มันว่าปึงเปิ้นว่าโหตอก็ตอโต้งนะ แม้แต่สัตว์กิ๋นแล้วก็ติ่นๆ แยงๆ เออ พร้อมๆ กิ๋น บ่อู้บ่จ๋านะ ดักกึกมึงนะหลวง ลองใส่สักซองตองเนี่ย ปุ๊ดรู หักไม้ตวยปอมแต้น เออ มาเนี่ย ปุ๊ดรู ฮู้หมดอะ เมืองเป้า เมืองฝาง มันฮู้หมดอะ เออ อันสุราเมรัยเนี่ยนะ อันนี้ก็เหมือนกั๋นนะ หมู่ลาตังหลายกิ๋นแล้วติ่นๆ แยงๆ ว่า ขนาดกิ๋นของขี้ซากเปิ้นนะ เออ กิ๋นของขี้ซาก พระเจ้าพรหมทัตหันว่า โอ้ มันเป๋นตี้หนามดีงาม เปิ้นทอดพระเนตรหันแล้วก็อาก๋านตี้เกิดความสงสัย มันเป๋นอย่างอั้น หมู่ลาหมู่เนี่ยมันกิ๋นอย่างอั้น กิ๋นแล้วมันเยียะติ่นๆ แยงๆ อั้น ปุโรหิตนี่เปิ้นเป๋นตี้หื้อสอนธรรมพระราชา เปิ้นก็กล่าวว่า ม้าเป๋นพวกตี้มีศีล เนี่ย ม้านี่นะ ม้าฮบตี้เปิ้นมากิ๋นแล้วเปิ้นมีศีล ส่วนลานั้นบ่มีศีล มันทุศีล เนี่ย ยามเมื่อผู้มีศีลดื่มของรสเลิศแล้วก็ยังตั้งอยู่ในความบ่ประมาทนะ บ่ประมาท มีความสำรวม ฮู้กาลเทศะนะ ฮู้สงบเสงี่ยมนะ พระเจ้าพรหมทัตฟังแล้ว เปิ้นกล่าวจบแล้ว ก็หื้อไป ปากั๋นเสนาอามาตย์ไปไล่ล่าหมู่นั้นหนีไปนะ ปากั๋นไปไล่ล่าหนีทั้งหมดเลย ออกจากหน้าพระลานนะ จากนั้นก็หื้อตั้งกั๋นอยู่ในศีล บำเพ็ญกุศลจ๋นสิ้นอายุไปนะ ในกาละต่อมา ศรัทธาญาติโยมตังหลาย ลาตึง 500 โตนั้นก็คือบุรุษตัง 500 ในกาละบัดนี้ ส่วนว่าจ๋ำนวนม้าจ๋ำนวน 500 นั้นก็คืออุบาสกนะ ตังหลาย ตัง 500 นั่นเองนะ ส่วนว่าพระเจ้าพรหมทัตนั้นก็คือพระอานนท์ ส่วนว่าปุโรหิตาจารย์นั้นก็คือเราพระตถาคตนะ คติธรรมเรื่องนี้เปิ้นก็บอกว่า ผู้มีศีลย่อมอยู่ในอาการอันสงบนี่ สงบไว้เน่อหลวงเน่อ สงบไว้ นี่ก็คือเป๋นนิทานตี้มาในชาดกนะ เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย เป๋นนิทานธรรมเนาะ พูกก็จะมาเล่าแถมนะ ต่อไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญแถมกำเนาะ ศรัทธาเนาะ ในวันตี้ 12 นะ ตุลาคมเนาะ 12 ตุลาคมนี่ก็ตางวัดเหล่ามณฑา วัดใหม่เหล่ามณฑานี่เปิ้นก็แป๋งใหม่เนาะ เปิ้นก็จะมีก๋านวางศิลาฤกษ์ศาลาก๋านเปรียญเนาะ ศรัทธา แล้วจะตอดกฐินโตย ก็เลยขอบอกเอิ้นเจิญจวนเจ้าปี้นายน้องศรัทธานาบุญหมู่ใก้หมู่ไก๋ก็ดี มาร่วมบุญกั๋นในครั้งนี้ตวยเนาะ เมตตาบารมีธรรมพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ เปิ้นก็จะปาศรัทธาปี้น้องตางเมืองฝางมาตวยเนาะ ศรัทธา วันนั้นนะ วันตี้ 12 เนาะ 12 ตุลาคมนะ 12 ตุลา ตี้วัดเหล่ามณฑา ดูเหมือนวันตี้ 15 นี่เปิ้นจะตานกุฏินะ ต๋ามอาจ๋ารย์มหาว่านะ โอ้ ไปได้โวยเนาะ ศรัทธาญาติโยมตังหลาย วัดเหล่ามณฑานี่เปิ้นปิ๊นก๋านเนาะ โดยก๋านนำของป้อหลวงทรงอินทร์ อินตาเปี้ยนะ ไอ้จำรัดเขา ป้อครูกิจพัฒน์เขาเนี่ย โอ้ หลายนะ ตางแม่บ้านกั๋นเนี่ยเปิ้นก็ปิ๊นก๋านเฮา โธ่ ตางอาจ๋ารย์พระครูกัลยาณปราโมทย์ ตางแป๋งวัดใหม่นะ เปิ้นมาจ้วยเยียะก๋านนะ บ่ได้จ้างสักวันนะ ไอ้วะ เปิ้นมาจ้วยกั๋นฟรีๆ ตานบ่าตานแฮงเนาะ ศรัทธาเนาะ เอ้ย ก็ไปได้โวยนะ เหล่ามณฑา เหล่าเป่า ตางนี้นะ ศรัทธา ปุตโต เปิ้นคนมั่งคนมีเนี่ย คนมีอันจะกิ๋นนะ ใค่ตึงมนนะ กว้างขวางเนาะ เปิ้นออกกั๋นเป๋นปันเป๋นหมื่นนะ ศรัทธานะ ออกเป๋นแสนก็มีนะ ศรัทธา เนี่ย จ้วยกั๋นเนาะ เปิ้นเอากั๋นเป๋นกั๋น เปิ้นใค่ได้วัดมาเมินเนาะนะ หลังจากนั้นเนาะ เปิ้นตานต๋อนบ่ายแล้ว เรียบร้อยแล้ว ในตระกูลกิ่วแก้ว ศรัทธาจากแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว วันตี้ 13 เฮาก็ไปสันตอเนาะ วัดทุ่งเศรษฐี อันนั้นเปิ้นจะตานแล้วนะ เปิ้นจะตานศาลาก๋านเปรียญ แล้วก็ตอดกฐินโตย เปิ้นก็ยังแถมหลายอยู่นะ ศรัทธา แต่ว่ายังไก๋อยู่เนาะ ออกพรรษาเมื่อก่อนนี่ ว่าใผจะฮับป้านลมไว้นะ เปิ้นว่าโตนึ่ง 20,000 นี่ก็หาได้ ไปฮับตี้ตุ๊ลุงดอย ถ้าว่าใผจะฮับเป๋นตารางเมตร วาง ปูปื้นนะ ปูปื้นกระเบื้องเนี่ยก็ตารางเมตรละ 300 ก็ติดต่อได้ตี้ต้านพระมหาเสาแก้ว หรือว่าพระครูปริยัติรัตนโชติ เปิ้นก็มอบหมายหื้อได้ฮับผิดชอบในเรื่องนี้ ได้ไปร่วมทำบุญกั๋นเนาะ ตี้วัดทุ่งเศรษฐี ตุ๊ลุงก็ไปหลายรอบอะ คราวแล้วนั้นก็ไปนอนหั้นสองคืนน่ะเนาะ กับต้านมหา ต้านพระครู ไปนอนแล้วก็ โธ่ ไปนอนเมื่อคืนน่ะ ศรัทธา มันอยู่ก๋างตุงอะ ทุ่งเศรษฐีเนี่ยนะ นอนเมื่อคืนเนี่ย มานอนโหนลำลึกนึกยังเป๋นละอ่อน นอนเฝ้าควายมันก๋างนาวันนั้น กบเขียดฮ้องเดือด เออ เป๋นป่าเขาหรือว่าหลงเนี่ย ทุ่งเศรษฐีอะ แล้วจาวบ้านเปิ้นก็ปิ๊นกั๋นดีเหมือนกั๋นเนาะ ป้อหลวงประดิษฐ์เนี่ย ป้อหลวงหนุ่มแน่นอยู่ ปะโต้ เปิ้นนี่ไป ตุ๊เจ้ายังบ่ลุก เปิ้นก็ไปอะนะ เปิ้นไปใจ๊ใส่ บ่ตอดธุระ ใจ๊ใส่ป้อบ้านแม่บ้าน โอ้ เปิ้นถวายก๋านต้อนฮับครูบาอาจ๋ารย์ อาจจะเอาหยังก็ได้หมดอะ ปึงเปิ้นใค่ได้วัดแต๊ๆ นะ ก็วัดทุ่งเศรษฐีก็วันตี้ 13 ศรัทธาญาติโยมตังหลาย 13 ตี้จะมีก๋านตานศาลาก๋านเปรียญนะ แล้วก็ตอดกฐินกั๋นเป๋นลำดับต่อไป แล้วก็ก๋านกิ๋นก๋านตานเดือน 12 นี่ก็หลายวัดหลายวาเนาะ ตุ๊ลุงก็ประกาศก๋างานวัดเปิ้น ประกาศงานวัดโตยกำนึ่ง วัดพระธาตุดอยน้อยก็ศีลหน้านี่เนาะ ศีลหน้านี่หลวงพ่อเปิ้นก็จะตานเฮอ ตานสังตานเฮอ เฮอนี่เป๋นเฮอแข่งเนาะ ศรัทธาเนาะ เฮอแข่งเป๋นผีพายนั่นน่ะ เปิ้นไปซื้อเอาปู้นน่ะ ตางพิจิตรปู้นน่ะ ก็ลำนึ่งเป๋น 40,000 นะ ศรัทธา ลำนึ่งนะมันยาวนะ โธ่ เอามาสองลำ แล้วเปิ้นก็เอามาก๊อปปี้ เปิ้นเอามาวัดหั้นวัดนี่ เอามาก๊อปปี้ ได้ตังสองลำอะ ได้ตังสองลำ ศรัทธา แล้วก็เปิ้นก็จะตานเฮอ เปิ้นว่าเฮอสำเภานี่ก็ข้ามน้ำตา นำเอาสำเภาคำลำประเสริฐ ไปหื้อจิตวิญญาณเขาเจ้าตังหลายตี้เปิ้นได้เกิดเป๋นเปตวิสัยก็ดีนะเนาะ จะตานเฮอ ตานเฮอสำเภา แล้วก็ตานสัง ก็ในวันตี้ 3 ก็คือวันศีลหน้าเนี่ยนะ 8 ค่ำหน้านี่แหละ วันตี้ 3 เนาะ อันนั้นก็เลยบอกประกาศหื้อศรัทธาญาติโยม ก๋านตานเฮอนะก็เหมือนกั๋นเนาะ คือเดือน 12 นะ แล้วก็เปิ้นจะงานแข่งเฮอวันเดือนยี่เป็ง เดือนยี่เป็งนี่ตาง อบต. นายกเขาเปิ้นจะจัดตี้อันฝายดอยน้อยเนาะ ฝายดอยน้อยนี่จะจัดแข่งเฮอเนาะ ศรัทธา สองพี่น้องสายสัมพันธ์สองฝั่งปิง แข่งเฮอก้านะ แข่งวาวไฟก้านี่ จะมีงานตี้ฝายดอยน้อยเนาะ โอ้โธ่ น้ำหนักขนาดบ่าเดี่ยวนี้นะ สมกับอันตี้จะแข่งเฮอมันกว้างเนาะ ถนนมีตึงสองฟากฝายนะ ฉะนั้นก็เลยจะตานเฮอนะ ศีลหน้านี่เนาะ ศรัทธา แล้วก็มีทำงานนึ่งก็เจ้าได้ยินปอหลวงหนานเนาะ อาคมเตชนา วัดตุงท่อนะ โดยเมตตาธรรมอาจารย์ท่านพระครูปัญญาพิสุทธิ์ แล้วก็ปอหลวงหนาน ปอหลวงหนานนี่เปิ้นเป๋นมัคคนายกเนาะ เปิ้นก็จะตานข้าวลุ่นบาตรเหมือนกั๋นนะ ตี้วัดทุ่งท่อนี่นะ ตานข้าวลุ่นบาตรประจ๋ำปี๋เหมือนกั๋น ก็เลยประกาศเนาะ ศรัทธา ศีลหน้านี่ก็หลายวัดนะ ศรัทธา ตี้เปิ้นจะตานกั๋นนะ อันนี้เต้าตี้ฮู้บ่ได้ก็ประกาศตางเฮาหื้อพ่องกั๋นเนาะ ประกาศตางเปิ้นพ่อง ตางเฮาพ่องก็ไปต๋ามนั้นนะ ก็ข่าวสารงานบุญก็มีหลาย ตุ๊ลุงก็ก่อยประกาศเอาปู๊น อันวันพัดนะ คือข่าวสารงานบุญต่างๆ ในวันตี้ 8 แถมกำนึ่งเนาะ ศรัทธา ตี้ 8 กันยานี่ก็งานฉลองอายุวัฒนมงคลในพระเดชพระคุณหลวงป้อต้านพระครูอินทญาณรังสี ในวัยครบ 84 ปี๋เนาะ เปิ้นจะทำบุญใหญ่นะ สืบจะต๋าหลวง ทำบุญสืบจะต๋าหลวงตวย เปื้อเป๋นขวัญและก๋ำลังจิตก๋ำลังใจ๋หื้อกับหลวงป้อตวย ลูกศิษย์ลูกหา หลวงป้อเปิ้นก็มีจิตเมตต๋าแป๋งโฮงหำโฮงเฮนคำในวัดในวา นำปาเอาคนตี้เปิ้นด้อยโอกาสก้า คนดอยก้าเอี้ยนะ ลูกหลานปี้น้องจาวดอยก็เอามาเฮนหนังสือ จบกั๋นไปเป๋นรุ่นเป๋นรุ่นเนี่ยก่ะนะ และจบกั๋นไปเป๋นรุ่นเป๋นรุ่น ก็สร้างคนเนาะ สร้างคนหื้อได้ทำงานเนี่ย หลวงป้อนี่เปิ้นไปนะมานะบากบั่นนะ ยามเมื่อเปิ้นเป๋นเจ้าคณะอำเภอจอมตองนี่ เปิ้นจะไปหมดอะ อาจ๋ารย์วรรณชัยเปิ้นก็ไปนะ ต๋ามดอยลอยห้วยไปเถิงไหนเถิงกั๋น เปิ้นก็ไปเถิงปี้น้องประชาชนตี้บนห้วยบนดอยบนเขาบนดอยไปหมดอะ ในเมตตาบารมีธรรมในหลวงป้อต้านพระครูอินทญาณรังสี เปิ้นก็จะมีงานวันตี้ 8 กันยาเนาะ ใผจะไปฮับสังกับเปิ้นก็ดี ไปแสดงมุทิตาจิต พลอยยินดีในหลวงป้อเจริญวัยอายุมาได้ก็ 84 ปี๋นะ 84 ปี๋ ขอหื้อหลวงป้อมีอายุหมั้นยืนยาว 120 ขวบเข้าวัสสาเอี้ยเนาะ บ่มีพยาธิโรคา ครูบามานะ จื้อเปิ้นนะ ครูบาบุญมา บุญเปิ้นมาแต๊ๆ นะ นั่นก็ใผจะไปออกโฮงตานก็ดี ก็เจิญกั๋นได้เนาะ ออกโฮงตานก็ดี ในวันตี้ 8 แจ้งความจำนงหมายไว้ก่อน แต่เจ๊าก็มีศรัทธาญาติโยมตังหลาย แต่เจ๊าก็มีอันศรัทธาตี้เปิ้นโทรเข้ามาก็นักหลาย ก็บ่ว่าจะเป๋นน้องเบลนะ น้องเบลนี่เปิ้นเป๋นอันนักร้องตวยศรัทธา เอาวันนั้นเอาป่อยไมค์หื้อกำ ปู๊ดโธ่ เป๋นโฆษกจัดเน็ตนี่ น้องเบลอะ เตื้อหน้านี่เอาไปตำเน่อโล เปิ้นว่า โอ้ น้องเบลนี่อู้ดีแต๊เนาะ นี่ เปิ้นก็มาเป๋นสายแหลก เฮ้อ เดี๋ยวก่อนเน่อ อันนี้ อันแหมกำนึ่งกั๋นเนาะ ศรัทธาญาติ เออ พี่ก่า น้องบิวมาเป๋นสายแหลก แล้วก็สายตี้สองก็แม่จันทร์ศรี สุขา แจ่งหัวลิ้นฝางเนี่ย ฝางก็มาแล้วดู แม่ทองสันป่าแดง แม่ทองก็หลายวันเนี่ยบ่ได้โทรมานะ โทรมาหื้อกำเนาะ แล้วก็แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๊เนี่ย อันนั้นก็เปิ้นโทรมาฟังเป๋นประจ๋ำ วันนั้นเปิ้นก็ไปสบเตินแล้วแม่ฟองเขานะ แม่ศรีทร หนองบัว ชัยปราการ ชัยปราการก็มาแล้วนะ ไปทำก๋านทำงานมาฟังจั๊บปอดี และปี้น้องโบกข้าง โบกข้างสันก๋ำแปงก็ฟังอยู่เนาะ สันก๋ำแปงก็ฟังกั๋นนักหลายนะ แม่นางอวน ล่องก๋องเข่าตวยสันก๋ำแปงเหมือนกั๋นนะ แม่คำปัน เหล่าสันปิง เหล่าสันปิงก็บ้านเลินทรายทองหมู่เนี่ยนะ เอิ้นไปตางแม่ขันทองนะ แม่ขันทองก็ฟังอยู่ก้า แม่บุญเมืองเขาน่ะ ห้องห้าเนาะ ห้องห้า แล้วก็หลวงพ่อกฤษ ปางโม่ ปางโม่ก็ปู๊นเจียงดาวปู๊นนะ หลวงพ่อกฤษก็ฟังตลอดเลยนะ คุณแม่มะลิวัลย์ พิเคราะห์งาน บ้านคาย แล้วก็แม่สมผัส แม่สมผัส แม่ย้อยสันทราย ฟังอยู่ แม่เสาวลักษณ์เนาะ แม่ทะลบ ชัยปราการ ถ้าเจ้าได้ 12 สายนะ 12 สายแล้วก็ตุ๊ลุงก็พักเบรกแค่กำนึ่งเนี่ยก่ะ พักเบรกแล้ว แล้วก็ โอ้ เมตตาบารมีธรรม อาจ๋ารย์พระครูสุเมธธรรมเสวี เปิ้นทักมาไหว้สานะครับเนาะอาจ๋ารย์ครับ เปิ้นทักมาเนาะ วัดเหล่ามณฑา 55 ตวย แล้วก็ชมรมสกาย 77 ตวยเนาะ ทักมากำลุนเลยนะ เอาละ ต๋อนนี้ไป ตุ๊ลุงก็จะได้เปิดสายสักกำเนาะ อาจจะได้ออกก่อนเวลาจ้า เพราะว่ากะลึ่งกะลึ่งมาเนาะ บ่าเดี่ยวนี้ ฟ้าฝนนี่มันแน่นอนตกมาแล้วฮะ หอยมาแล้วเนาะ ฟ้าฮ้องตางอินทนนท์มันมากะลึ่งกะลึ่งแล้ว อ้าว ต๋อนนี้ก็เปิดโอกาสหื้อศรัทธาเปลี่ยนบรรยากาศเนาะ จะโทรมาก็โทรมาตี้ 089-955-6506 ลองโทรกั๋นเข้ามา เป๋นก๋ำลังจิตก๋ำลังใจ๋ไปตางสายใต้ โซนใต้ก็ดี เจริญปอน ยายพรกะ เจ้า เออ ยายพร หล่องวัวแดง ต๋อนแรกอะ ต๋อนแรกฟังได้ก็เดี๋ยว ฟ้าฮ้องเนี่ย ได้ก็อั้นเนาะ ฟ้าฮ้องฟ้าแลบอะ หล่องวัวแดง สันก๋ำแปง เจียงใหม่ เออ ปิดได้ก่ะ ฟ้าฮ้องปิดได้เนาะ เอิ้นไปตางแม่แก้วเด้อเนาะ แม่แก้วยะวา ฟังอยู่เนาะ แม่แก้วห้วยละนะ แม่แก้ว เป๋นก๋ำลังใจ๋แม่แก้วเนาะ ชัดเจนดีเนาะ ยายพร ชัดเจนดีเนาะ เจ้า เจ้า ขอบคุณเจ้าหลายๆ ดีแล้ว ดีแล้ว ถ้ามันฮ้องก็ปิดเด้อ อย่าไปประมาท สาธุ สาธุ อ้าว เข้ามาใหม่ รอมื่นไป 089-955-6506 เจริญปอน อะไร อัศพร พร สมัยตู้ด้วยกัน หลวงพ่อกฤษเนาะ ใช่แล้ว เบอร์มันนี่มันขึ้นเนี่ย 80 บาทเมื่อเช้านี้ หลวงพ่อกฤษรอบสอง รอบสองก็ยังดี ยังติดนะอาจารย์เนาะ ชัดเจนดีเนาะ ชัดเจนครับ ชัดเจน มันสายมันว่างนะ ตอนกลางวันนะ มันเหมือนตอนเช้า ตอนเช้านี่สายมันแน่น มันซ้อนกั๋น แต่ติดอยู่นะอาจารย์เนี่ย อาจารย์คุยกับผู้หญิงอยู่เนี่ย ครับ ครับ หรือมันคนละตอน กราบขอบคุณครับ หลวงพ่อครับ เอา ไหว้สา ครับ นมัสการหลวงพ่อครับ หลวงพ่อกฤษนะ เจริญปอน ไหว้สาเจ้า ศรีโพธารามเนาะ ไม่ใช่เจ้า เออ แม่หลงอ่ะ เออ แม่หน่อกะ แม่หน่อ แม่หน่อสุขแก้ว เจ้า ดอยน้อย ดอยน้อย ฟังขนมครกก็ม่วนเด้อ เออ ขนมครกนะ ขนมคนรักกั๋นนี่หว่า ลูกวัดนะเจ้า พอดี เออ ไปวัดมากะ เจ้า เออ ดีกะ ดีกะ นั่นอย่า เปิ้นนั้นเอาอันเครื่องซักผ้าไปแป๋ง อ๋อ ไปลวด เออ เออ เจ้า อ๋อ เจ้า ลุงก็ซื้อของเก่ามาเนี่ย เณรเขายึดได้แล้ว เขาเอาใส่ซ่ามากั๋นเนี่ย โธ่ แต่เฮาเลยซักมือนะ ปล่อยเขานะ ปล่อยเขา แล้วก็มันจะปั่นแฮงได้นะ เอาเขาก็เอามาโซกๆ คนเดียว ก็พอแล้ว มึนบ่ได้ลู่ ของมือสองนั่นแหละ สาธุ สาธุแม่หนอเน่อ ไปซักมืออ่ะ ปล่อยเณรเขาหยุดได้ละ อ่ะ ปล่อยเขา สาธารณะไปแล้ว เจริญปอน กราบนมัสการเจ้า เออ อันนี้แน่นอนอะเนาะ เจ้า อันนี้แม่สุกแก่ ดีตั๋วจริงละ เจ้าเหมือนได้ ดีตั๋วจริง ศรีโพธาราม เออ แต่กะ ตุ๊ลุง เฮ้ย อันนี้ถ้าตุ๊ลุงพักเบรกนะ ตุ๊ลุงเอาเพลงนะบ่อสาวามาฮ้องเสนอ เออ เออ แต่สอหาเปล่าเนาะ เจ้า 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 สา ธุ ฟังแล้วมันขนคิงลุกหมดอะ เจ้า เจ้า บุญฮักษาเน่อแม่เน่อ เจ้า ศรีโพธาราม สารภี เจ้า ตอนนี้ก็ก่ำลังเริ่มเน่อ อ่อยมาละ เจริญปอน ไหว้สาครับ ต๋อนนี้เริ่มบ่มีแล้วครับ ฟ้าครับ ก็บ่มีแล้ว นี่ตุ๊ลุงนี่ ฟ้าฮ้องเหรอครับ ฮ้องกะ เดี๋ยวนี้ก็เริ่มอ่อยละ ก่ำลังเริ่มอ่อยแล้วครับ เป๋นก๋ำลังใจ๋ตุ๊ลุง สุขภาพแข็งแรงครับผม น้องเบลรอบสอง ขอบคุณครับ น้องเบล เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่จันเรือนใสมาแล้ว โอ้ ฟ้าฮ้องลุกตางเหนือมานี่นี่ น่ากะ ตอนนี้ก็กระลึ่งกระลึ่งเหมือนกั๋นเน่อ เออ ไผอีตกกะเนาะ แลงนี่นะ ถ้าแต่เอาเน่อ ถ้าแต่เอาอยู่เน่อ แน่นอน เออ ตกอยู่ มันก็ยังดี ฮู้แดดเด้ สัก 2-3 วันก็ตกนะ เฮาไปหันคลิปตางอันเมืองนอก มันเป๋นตี้โก๋ได้ไหมนะ โอ้โห ต๋ายกั๋นนี่กะ ก็น่ากะ โอ้ มันมากั๋นน่ะ โอ้โห น่ากลัวแต๊ๆ กะธรรมชาติ ภัยธรรมชาตินี่นะ ก็โรงแรมว่ะ บ้านว่ะ ถล่มไปทั้งเป็นหลัง โอ้โห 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 บ้านจุนบ่ไหลอ่ะ โรงแรมจุนบ่ยุบอ่ะนะ โอ้ โห เออ มันบุญอ่ะ บ้านเฮามันร้ายแรงอย่างนั้น โอ้ บ้านเฮามันร้ายแรงถึงขนาดนั้นน่ะ ถึงแม้ว่าแผ่นดินไหวก็มันร้ายแรง เออ เนี่ย อันต๋าติ๊บอะ ไหนก็ได้หันหมด ต๋าติ๊บ หูติ๊บแต๊ๆ อะ นั่นน่ะ คนใดมีอันลายก็บ่ได้หันก็เปิ้น เออ แต๊ก่ะ โอ้ เปิ้นเล่นคนกั๋นยังก่ะ ปะโถ เอาไปได้หันหูก่ะ ผ่านประตู๋กี่ปันก็บ่ฮู้ โอ้ แต๊ก่ะ แต๊ก่ะ อย่างอันเนี้ย ได้หันหมด ตี้ในคลิปน่ะ มันของจริงเด้อเนาะ มันจะว่าเป๋นหลอกต๋าน่ะ มันของจริงเด้อน่ะ ตี้น้ำท่วมน้ำหลากน่ะ เปิ้นถ่ายมาหื้อเฮาผ่อนี่ เออ น้ำท่วมสะพานปุ๊ดหมดอะ ดีดูแต๊ ทำลายความเสียหายแต๊ แผ่นดินนั่น ถนนก็ยุบไป โอ้ มีหมดอะ เออ มีหันหมดอะ แผ่นดินยุบต่อหน้าต่อต๋า ชัดเจนดีเด้อตุ๊ลุง โอ้ ขอบคุณแม่จันนักๆ เด้อเจ้า สาธุ สาธุ เวียงต้ากาน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุงเจ้า แม่พันธุ์ก้า เจ้า ฟังอยู่เน่อ ป่าบง ป่าบง มาแล้ว จ้ะ เวียงฝาง ของตุ๊ลุงเนาะ ฮะ บ้านตุ๊ลุงมันก็ตะปุ้นฮ้อนก่อเจ้า เออ เดี๋ยวนี้เย็นแล้ว มันบดเฮ้ย มันฮิจะตกแล้วนะ ฟ้าฮ้อง ฮ้อน ฟ้าฮ้องมาแล้วนี่ ตางนั้นก็น้ำแห้งแล้วก้า แม่พันธุ์เนาะ แห้งแล้วเจ้า เออ แห้งแล้วเจ้า ไปขัดไปถูเลยเนาะ ถูบ้านถูจอง บ้านสามเตื้อแล้วตุ๊ลุงเจ้า โอ้ สามรอบแล้วนี่ บ้านแม่สามรอบละ ดู แต่บ้านเจ้าจะท่วมนะตุ๊ลุง อ๋อ บ้านเจ้ามีวัดดอย ใก้ๆ วัดดอยนี่ เออ ก่อนอินดูตี้เปิ้นลุ่มนะก่ะเนาะ ตางลุ่มอะ เนาะ เห็นตางลุ่มนะก่ะเจ้า ก็บ่เป๋นหยัง ปลอดภัยแล้วเนาะ วันนี้ก็ไปงานมาละ งานบุญเนี่ยก่ะเจ้า อ๋อ งานสืบชะตาหลวงพ่อเนาะ เจ้า เออ เดี๋ยวคนจะหลายก้า พอดี คนนัก อ๋อ เจ้า เดี๋ยว คนหลายอยู่ ขอบคุณแม่พันธุ์เด้อ เจ้า กราบไหว้สาเจ้า บุญฮักษา ตุ๊ลุงเจ้า สาธุ สาธุ ป่าบุ้งเวงมาแล้วนะ เอิ้นไปตังป้อสมจิตเขาก้าอะนะ ป้อจี๋เขา เออ ตังป้อเล้งณรงค์กิติวงศ์เขา โพสต์ไปตังไอ้หงส์ยนต์ครับ โพสต์ไปตังปูน หน้าเมืองน้อยเขา ไปตังบ้านตะก๋าปู้นก้า หน้าหนุงสูงซองเขาตังปู้นนะ แม่อำพรเขาปู้น ตัง ห่างต่ำเนาะ ห่างต่ำมันก็มี โดดตางเมืองฝางนี่นะ ห่างต่ำเวียงป่าเป้าก็มี แล้วก็อัน มาตางบ้านค่ายนอก บ้านค่ายใน สันต้นหมื้อ สันป่าแดง ป่าแดง ทรายแดงเนี่ยเนาะ ทรายแดง ป่าเหก ป่าอันเนี้ย ตางผ่านเมื่อก่อนนี่ก็เกยไปนะ บ้านของแม่จันฟอง แม่ฟอง ฮกสิทธิ์เขานี่ แม่ขันทอง แม่ขันแก้วเขานี่ พดไปตางบ้านของป้อหนาน เจ้าป้อหนานก็ ป้อหนานพรหมเนาะ พิริยะ เปิ้นเป๋นจ๋ารย์ โอ้โห เสียงเปิ้นดี สันทรายคลองน้อย เป๋นจ๋ารย์ประจ๋ำนะ พดมาตางดอยสะเก็ดนะ หลวงพ่อมานิตนี่เปิ้นก็จะมีกฐินเหมือนกั๋นเน่อ ว่าบึดจะโทรมาเนี่ย โทรมาเนาะ จะมีงานกฐินวันตี้ 6 เหมือนกั๋นเน่อ พฤศจิกาก่ะเนาะ 6 ตุลาเนาะ ก็ 6 ตุลานี่จัดกั๋นจัดหลายตี้อะ โอ้ กาตุ๊ลุงเนี่ยเปิ้นจองมาสามงาน ใค่แบ่งลางได้แต๊นะ ก็ได้ไปงานเดียว วันตี้ 6 กา ตี้ 7 กานี่นะ แล้วก็ตาง พดไปตางแม่แจ่มตวย แม่แจ่มนี่ก็เกยไป ได้ไปกำเน่อ เหล่าป่าตาดนะ เหล่าป่าตาดนี่ พวกก็ 7 พฤศจิกาเนาะ 6 7 พฤศจิกา เปิ้นจะหล่อพระเจ้า อาจ๋ารย์เบิ้ม เจริญปอน มาเน่อ ฮะ มาเน่อ นักบิน เอามาจ่ายไป อันนี้ป้อหยัง นักบิน อ๋อ ป้อน้ำลินนี่ นักบิน เออ ป้อนาลิน ป้อนาลิน นักบิน ป้อนาลินเนาะ นักบิน นักบินนี่กะ ฮะ ฟังเนาะ ครับ เอาก๋ำลังใจ๋ไปเลย เออ ดีกะ ดีกะ เมื่อวานบ่ได้โทรมา เออ โทรมาฟังกะ เอา วันนี้ขอมอบก๋ำลังใจ๋หื้อเน่อ โอ้ ขอบคุณเน่อ ป้อนักบินเน่อ นักบินฝาง ครับ อยู่ดีมีสุขเน่อ ครับ เหมือนกั๋น เหมือนกั๋น ครับ เออ สาธุ สาธุ เอิ้นไปตางป้อลามเหรอ ป้อลามเกาะขาหนองบัว โอ้ ไปเซาะเห็ดกำเจ๊านี่ ป้อลามเกาะขาหนองบัว เปิ้นจั่งโทรมานี่ ปิ้นข่าว ปิ้นข่าวหำกำเคือพ่อง เอิ้นไปตางป้อหนานสมบัติตวยเน่อ ป้อจ๋ารย์ ป้อจ๋ารย์บ้านนั้น วัดป่าศรีเสดกั๋นเนาะ ป้อจ๋ารย์น่ะเนาะ แล้วก็พดไปตางป้อจ๋ารย์สมบัตินี่เปิ้นพอ 80 ป๋ายแล้วกะหาเนาะ 80 ป๋ายแล้วกะ ป้อหนานบัตร ตางดงหลวงตวยเน่อ ป้อหลวงสมบัติ ได้ตักตายเมินละ ป้อหลวงสมบัติเขาตางบ้านแม่บุญศรีสร้างเล็งเขาก็ตุ่นผึ้ง ตอนนั้นก็ฟังกั๋นหลายนะ เอิ้นไปตางป้อหลวงศรีวัง บางคมเนตร ปุณแถมนะ ทุ่งปู่แดง แม่จ๋ำปี วงฟั่นเขา ป้อดุลเขาเนี่ย ป้อสมศักดิ์ ป้อสมขิดเขากา แม่สายพิณ แม่สายพิณนี่ ถ้าได้ไปใส่ลำไยก็หวังนี่ ได้โทรมานะ เออ แล้วก็ตางอันแม่ มาตางพี่ก็ พี่ แม่ชัยคันธา แม่ขันเงินเขาเนาะ ตางเหล่ายาวเหนือ แม่ขันเงินเขา เอิ้นไปตางป้อหนานคำตวยเน่อ ป้อหลวงหนานคำนะ ทุ่งโป่ง ทุ่งโป่ง เปิ้นเป๋นป้อหลวงบ้าน เป๋นป้อจ๋ารย์ตวย เป๋นโฆษกตวย เอิ้นมาตางป้อเสี่ยวแดงตวยเน่อ นะ ป้อเล่งแดง เวียงวาลี เหล่ายาวใต้ นะ พดไปตางป้อหลวงศรีไว จอมทันตวยเนาะ เอิ้นไปอะ ถ้าเปิ้นโทรมาตุ๊ลุงก็เอิ้นไป พดไปตางป้อหลวงนิกรตวย ป้อหลวงนิกรนี่อยู่ปู๊น แพะโป่ง แพะโป่ง ป้อหนานธวัชชัย วงศ์สายะนี่ ใผฮู้จักกั๋นนะ ป้อหนานอ้ายฮู้จักหมด ป้อหนานธวัชชัย จื้อจัดงามนี่ วงศ์สายะนี่ แต่ว่าอี้นี่ ใผบ่ใค่ฮู้จักก็ว่า ปี้หนานอ้าย ป้อหนานอ้าย แพะโป่ง อันนี้ได้ยิน เออ ป้อหนานอ้าย แพะโป่ง เอาละเนาะ ศรัทธาญาติโยมก็ขอทวนสายตำกำนึ่ง ยายพร ร้องวัวแดงนะ แล้วก็หลวงพ่อกฤษรอบสอง แม่หน่อเนาะ แม่หน่อสุแก้ว นี่ดอยน้อย อยู่ตีนดอยนี่นะ แม่สุแก้ว ศรีโพธาราม นี่ก็โทรเป๋นประจ๋ำ น้องเบี้ยวรอบสองเนี่ย แม่จันเรือนใส แล้วก็แม่พันธุ์ป่าบงเวงฝางปู๊นเน่อ สุดท้าย ป้อนักบินฝาง ได้ 20 สายปอดีเนาะ ออกก่อนเวลา ตุ๊ลุงก็พูกไปปะกั๋นนั้นใหม่เนาะ ศรัทธาญาติโยมตังหลาย นำรายก๋านจากลา ส่งงานหื้อน้องเจเจเน่อ น้องเจเจฮับงานเปิดคอมเลย ตุ๊ลุงก็ต๋อนนี้ก็ฟ้าฮ้องกระลึ่งกระลึ่ง ก็ขอหยุดยอบยอบยั้งไว้เปียงเต้าอี้ก่อนเนาะ พูกปะกั๋นใหม่เนาะ ศรัทธาเนาะ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณ